އުރީދޫ މޯލްޑިވްސް ޕްރެޒެންޓްސް ހެޔަނބޯ. އައްސަލާމު ޢަލައިކުމް. ހެޔަނބޯ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މި އަންގާރަ ދުވަހު އަޅުގަނޑުމެން މި ފާހަގަކުރާ ދުވަހަކީ ދިވެހިންނާ ވަރަށް ގުޅުންހުރި ދުވަހެއް، ވަރަށް އުފާވެރި ދުވަހެއް. ދިވެހިންގެ ތާރީޚާ، ސަގާފަތާ، އާދަކާދަޔާ ގުޅިފަވާ ދުވަހެއް. ކޮންމެ އަހަރެއްގެ ވެސް ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަސް އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ޖުމްހޫރީ ދުވަހުގެ ގޮތުގަ. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ދިވެހިންގެ ވެރިކަމެއް، ދިމިޤްރާތީ ޖުމްހޫރިއްޔަތެއް ޤާއިމުކުރެވުނު ދުވަސް. މި އުފާވެރި ދުވަހުގެ މުނާސަބަތުގަ ދިވެހިރާއްޖޭގަ ދައުލަތުގަ ވެރިކަން ކުރައްވާފަވާ ހުރިހާ ބޭފުޅުންނަށާ، މިއަދު ވެރިކަން ކުރައްވަމުން ގެންދަވާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ، ދިވެހި ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް ޖުމްހޫރީ ދުވަހުގެ ތަހުނިޔާޔާ މުބާރަކްބާދީ އަރިސްކުރަން. އާދެ، ޖުމްހޫރީ ދުވަހަކީ ވަރަށް އުފާވެރި ދުވަހެއް، ވަރަށް ތާރީޚީ ދުވަހެއް. އާދެ، ޖުމްހޫރީ ވެރިކަމަކީ ހަގީގަތުގަވެސް ރައްޔިތުންގެ ވެރިކަމެއް. މިފަދަ ވެރިކަމެއްގަ ރައްޔިތުންގެ ހިއްސާ ވަރަށް ބޮޑު. އަދި މިފަދަ ވެރިކަމެއްގަ ރައްޔިތުންގެ ޚިޔާލާ، އިޚްލާޞްތެރި ބައިވެރިވުމާ، އެއްބާރުލުން ނުހަނު ބޮޑަށް ބޭނުންވާނެ ވެސްމެ. މިއީ ރައްޔިތުންނަށްޓަކާ ރައްޔިތުން ޤާއިމުކޮށްފަވާ ވެރިކަމެއް. މިފަދަ ވެރިކަމެއް ހިނގާނީ ނުވަތަ ހިންގަން ވާނީ ޤައުމާ ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށްޓަކާ، ފައިދާޔާ މަސްލަހަތަށްޓަކާ، މުޅި ރައްޔިތުންގެ އުއްމީދުތަކާ ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމުގެ މާތް މަޤްޞަދުގަ. ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމަށް ބަލާލާ ކަމުގަ ވާނަމަ، ރަސްކަމުގެ ވެރިކަމަކީ އެންމެ ކުރީ ޒަމާނުގަ ހިނގަމުން އައި ވެރިކަން. ރާއްޖޭގެ ތާރީޚަށް ނަޒަރު ހިންގާލާއިރު، ތަފާތު އެކި ރަސްކަމުގެ ވެރިކަން ރާއްޖޭގަ ހިނގާފަވޭ. އެންމެ ކުރީ ޒަމާނުގަ ރަސްކަން ކޮށްފަވަނީ ރަނިން. އެއަށްފަހު ހިންދޫ ރަސްކަމެއްގަ އޮތުމަށްފަހު، ހިޖްރީ ތާރީހުން 1153 ވަނަ އަހަރު ރާއްޖެ އިސްލާމްވުމަށްފަހު ސުލްޠާނުންގެ ރަސްކަން ކުރެވެން ފެށުނު. ހަމަ މިއާއެކު މީލާދީން 1886 ވަނަ އަހަރު އިނގިރޭސިންގެ ބާރުގެ ދަށުގަ ރާއްޖެ އޮތުމަށްފަހު، 1965 ވަނަ އަހަރު މިނިވަންކަމަށް ސޮއެކޮށް، ޖުމްހޫރިއްޔަތުގެ ވެރިކަން ވެސް 1968ގަ ފެށިގެން ދިޔަ. ދިވެހިރާއްޖޭގަ ޖުމްހޫރިއްޔަތުގެ ވެރިކަމެއް ކަނޑައެޅުމަށް ވަރަށް ދިގު ދަތުރެއް ކޮށްފަވޭ. ޖުމްހޫރީ ވެރިކަމެއްގެ އަސާސަކީ ރައްޔިތުންގެ ވެރިކަމެއް ނުވަތަ ރައްޔިތުންގެ ސަރުކާރެއް އޮތުން. އެއީ ރައްޔިތުން އިންތިޚާބު ކޮށްގެން ރައްޔިތުންނަށްޓަކާ ރައްޔިތުން އެދޭ ގޮތަށް ސަރުކާރު ހިންގުން. އެފަދަ ވެރިކަމެއްގަ ވެރިކަމުގެ އެންމެހާ ބާރުތައް ފެށިގެން އަންނަނީ ރައްޔިތުންގެ ކިބައިން. ޖުމްހޫރީ ވެރިކަމެއްގަ ދައުލަތުގެ ވެރިޔާ ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާޔަކީ ރައްޔިތުންގެ ޚާދިމެއް. އެއާ ޚިލާފަށް ވިރާސީ ރަސްކަމެއްގަ އެންމެހާ ބާރުތަކުގެ އިސް ފަރާތަކީ ރަދުން. ރައްޔިތުންނަކީ ރަދުންގެ ޚާދިމުން. ޤައުމުގެ ވަލިއްޔުލް އަމްރުކަމަށް އިސްކުރެވޭ ފަރާތެއް އިސްކުރުމުގަ ރައްޔިތުންގެ މާބޮޑު ދައުރެއް ނޯވޭ. މި ރާއްޖޭގަ ޖުމްހޫރީ ވެރިކަމެއް ފުރަތަމަ ފަހަރަށް ޤާއިމު ކުރެވުނީ ހިޖުރީން 1372 ވަނަ އަހަރުގެ ރަބީޢުލް އާޚިރު މަހުގެ 24 ބުރާސްފަތި ދުވަހު. މީލާދީ ސަނަތުން ނަމަ 1953 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ ފުރަތަމަ ދުވަސް. ފުރަތަމަ ޖުމްހޫރީ ވެރިޔާޔަކީ ސުމުއްވުލް އަމީރު މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނު. ކޮންމެއަކަސް 7 މަހާ 26 ދުވަހުގެ ކުރު ޙަޔާތަކަށްފަހު، އެ ޖުމްހޫރިއްޔާ ކަފުންވެގެން ދިޔައީ ހިޖުރައިން 1372ގެ ޒުލްޙިއްޖާ މަހުގެ 11 ވީ ހުކުރު ދުވަހު. އެއަށްފަހު ރާއްޖޭގެ ވެރިކަމުގެ ތަޚުތުގަ ރެނދަލި ކުރެއްވި އެންމެ ފަހު ރަދުން ކަމުގަވާ އައްސުލްޠާން މުޙައްމަދު ފަރީދުލް އައްވަލް މީލާދީން 1954 ވަނަ އަހަރުގެ މާޗް މަހުގެ 7 ވަނަ ދުވަހު ރަސްކަމަށް އިސްކުރެވުނު. މުޙައްމަދު ފަރީދުގެ ރަސްކަން މީލާދީން 1968 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހާ ހަމަޔަށް ދެމިއޮތް. އެއަށްފަހު ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމް އަނެއްކާވެސް ވިރާސީ ރަސްކަމަކުން ޖުމްހޫރިއްޔަތަކަށް ބަދަލުވެގެން ދިޔަ. ރާއްޖޭގަ ދެވަނަ ފަހަރަށް ޖުމްހޫރީ ވެރިކަމެއް ޤާއިމުވީ މީލާދީން 1968 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހު ދެވަނަ ޖުމްހޫރިއްޔާގެ ފުރަތަމަ ރައީސް އަލްފާޟިލް އިބްރާހިމް ނާޞިރު ރައީސްކަމުގެ ހުވާކުރެއްވި ދުވަހުން ފެށިގެން. އެއީ މިހާރު އަޅުގަނޑުމެން ގުނަމުންމިދާ ޖުމްހޫރީ ވެރިކަން އުފަންވި ހިސާބު. އަލްފާޟިލް އިބްރާހިމް ނާޞިރު ރައީސްކަމުގެ ހުވާކުރެއްވި ދުވަސް. އެއީ މިއަދު އަޅުގަނޑުމެން ގުނަމުންމިދާ ޖުމްހޫރިއްޔަތުގެ ފެށުން. ޕްރޮގްރާމްގަ ކުރިއަށްވެސް މުހިއްމު ބައިތަކެއް އެބަހުރި. އެހެންނަމަވެސް ކުރުގޮތަކަށް ދެންމެ މި ދަންނަވާލީ ޖުމްހޫރިއްޔަތުގެ ފެށުން އައިގޮތް. ކުރިއަށް ހުރި ބައިތަކާއެކީ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އިންތިޒާރު ކޮށްލައްވާ. ގައުމީ ހަޔާތުގަ އެންމެ ފާހަގަކޮށްލެވޭ ޚިދުމަތްތަކެއް ގައުމަށް ކޮށްދެއްވާ ބޭފުޅުންނަކީ، ދިވެހި ދަރީން ބިނާކުރުމަށް މަސައްކަތްކުރައްވާ ބޭފުޅުންނޭ ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. ތައުލީމީ ދާއިރާގަ މިފަދަ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ތިއްބަވާ މުދައްރިސުންގެ ގޮތުގަ. އަދި މިއާ އެކީގަ އިޖްތިމާޢީ ހަރަކާތްތަކުގަ ދަރިވަރުންނަށް މި ދަސްކޮށްދޭ ހުނަރުތައް ދަސްކޮށްދިނުމުގަ ވެސް އެކި ބޭބޭފުޅުން އެބަ މަސައްކަތް ކުރައްވާ. އެގޮތުން މިހަފްތާގެ ހެޔަނބޯ މެހްމާންގެ ގޮނޑިން އަޅުގަނޑުމެން މި ބައްދަލުކޮށްލަނީ އޭޝިއާ ޕެސިފިކް ރީޖަން އެވޯޑް ފޯ ޑިސްޓިންގުއިޝްޑް ސަރވިސް ޓު އިންޓަނޭޝަނަލް ސްކައުޓިން ދާދިފަހުން ހޯއްދަވާފަ ބޭފުޅަށް. މީ ދިވެހިރާއްޖޭގެ ސްކައުޓް އެސޯސިއޭޝަންގެ ކުރީގެ ޗީފް ކޮމިޝަނަރ އަޙްމަދު އަލި މަނިކް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ތި ހޯއްދެވި ކާމިޔާބީއަށް. ޝުކުރިއްޔާ އިނގޭތޯ. މި އިންޓަވިއުގެ ސުވާލުތަކަށް ޖެހިލުމުގެ ކުރިން އަޅުގަނޑުގެ ހިތުގަ އަބަދުވެސް އޮންނަ ސުވާލެއް ހަމަ ކޮށްލާނަމޭ ހިތަށް އެރި މި ފުރުސަތުގަ ބައްދަލުވީމަ. ކީއްވެގެންތޯ އެހެން ބޭފުޅުން ކެނެޑީ ވިދާޅުވަނީ؟ އާދެ، އެއީ އަޅުގަނޑު ވަރަށް ކުޑައިރުގަ އަޅުގަނޑުގެ އިސްތަށިގަނޑު ހުންނަ ގޮތުން އަޅުގަނޑުގެ އެދުވަހު އަޅުގަނޑު ބޯކަށަން ދިޔާމަ އަޅުގަނޑު އެ ބޯކޮށި މީހާ އޭނަ އިސްތަށިގަނޑު ތަންކޮޅެއް ސައިޑް ވާގޮތަށް ކޮށީ. ދެން އޭރު ވަރަށް ކުޑައިރު އެ ސްކޫލްގަ އުޅެނީ. ދެން އަޅުގަނޑުގެ ޅިޔަނެއް ހުންނާނެ ސަރުދާރު ދޮންމަނިކު. ދެން އަޅުގަނޑު ބޯކުރާ އައިސް ގެއަށް ވަންތަނާ ސަރުދާރު ދޮންމަނިކު ބުނުއްވަނީ، އައްދެ މިހާރު ހީވަނީ ހަމަ ޖޯން އެފް ކެނެޑީ ހެނޭ. އެއީ މި އެމެރިކާގެ ރައީސް ޖޯން އެފް ކެނެޑީ އެންމެ މަޝްހޫރު ދުވަސްވަރު. އެހެންވެ އެ ހިސާބުން އަޅުގަނޑަށް މި ސަރުދާރު ދޮންމަނިކު އެހެން ބުނުއްވީމަ ދެން ކޮންމެސް ގޮތަކުން އަޅުގަނޑު މަޖީދިއްޔާ ސްކޫލްގަ ކިޔަވަމުން ދިޔަ ދުވަސްވަރު ސްކޫލް ތެރޭ އެ ނަން ދިޔައީ. ދެން ސްކޫލް ތެރޭގަ އެ ނަން ދިޔާމަ ވަރަށް ބޮޑަށް ހަމަ ޓީޗަރުންނަށް ދަންދެން، ޕްރިންސިޕަލުންނަށް ދަންދެން އަޅުގަނޑަށް އެ ނަމުން ވިދާޅުވެ، އެހެން އެކަހަލަ ގޮތަކަށް ދިޔައީ. ދެން އެހެން ގޮސް ކެނެޑީ ކިޔަމުން ކިޔަމުން އައިސް ހަމަ ވަރަށް ގިނަ ބޭފުޅުންނަށް ދަންނަވާނީ ހަމަ އަޅުގަނޑު އަސްލު ނަން ވެސް އެނގޭ ބޭފުޅުން ތިއްބަވާނެ. ދެން މިހެން ގޮސް ދަމުން ދަމުން ގޮސް ސްކައުޓިންގ އަޅުގަނޑު ކުރިއަށް ދިޔުމުގަ އަނެއްކާ ސްކައުޓްގެ ތެރެއިން އަޅުގަނޑަށް މި ކިޔަން ފެށީ ކެން އެކަނި ހަމަ. ދެން އެގޮތަށް ކެން ކިޔާނެ. ސްކައުޓް ކުދިން ވެއްޖެ ކިޔާނެ ކެން އަޅުގަނޑަށް. ދެން އެއީ އެ ވީ ގޮތަކީ. އަޅުގަނޑުގެ އިސްތަށިގަނޑު ހުރި ގޮތުން ސަރުދާރު މަނިކު ބުނުއްވި އެއްޗެއް އެ އެއްޗަކީ. އޭރުއްސުރެ ނަން ހަރުލާފަ ދެއްތޯ؟ އާދެ، އޭރުއްސުރެ ދެން ހަރުލީ ގޮތަށް މި ހަމަ އެންމެން ކިޔާ އެއްޗެއް ގޮތުގަ މިހާރު. މި ސްކައުޓްގަ މިހާރު މަސައްކަތް ކުރައްވާތާ 30އަށް ވުރެން ގިނަ އަހަރު ވެއްޖެ. މި ސްކައުޓް ދާއިރާއަށް އެންމެ ފުރަތަމަ މި ގުޅިވަޑައިގަނެވުނީ ކިހިނެއްތޯ؟ އާދެ، މިހާރު 37 އަހަރު މި އިނގޭތޯ. އާދެ. ދެން މަޖީދިއްޔާ ސްކޫލްގަ އަޅުގަނޑު މި ތައުލީމް ހާސިލް ކުރަމުން ދިޔައިރުގަ ކޮންމެސް އެއް ހަރަކާތެއްގަ އަޅުގަނޑު އުޅެން ޖެހޭތީ. އަޅުގަނޑަށް ސްކޫލުން ނިންމެވީ އަޅުގަނޑު ސްކައުޓް ހަރަކާތުގަ އުޅެން. އަޅުގަނޑު ނިންމި ނިންމުންވެސް ނޫން. ދެން އެހެންވީމަ، ދެން ސްކައުޓް ހަރަކާތުގަ އުޅުނީ. ދެން އަޅުގަނޑު ވީގޮތަކީ ސްކައުޓް ހަރަކާތުގެ އޮންނަ ޕްރޮގްރާމްތަކުގަ ބައިވެރިވުން ފެށުމުން ހައްތާވެސް އެކަމަށް ޝައުގުވެރިވާން ފެށީ. އެ އަޅުގަނޑަކީ ވެސް ކުޑައިރުއްސުރެ އެގޮތަށް އަޅުގަނޑު ހިލޭ ސާބަހަށް މަސައްކަތް ކުރުމުގެ ރޫހު ހުރީމަ ކަންނޭނގެ. ދެން އެކަހަލަ މީހުން މި އެކި އެކި ކަންތައްތަކުގަ އުޅެވުނީމަ، އިޖްތިމާޢީ މަސައްކަތުގަ އުޅޭ މީހެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އެހެންވީމަ، އަޅުގަނޑަށް ޝައުގުވެރިކަން އުފެދުނު ވަރަށް ބޮޑަށް ސްކައުޓް ހަރަކާތުގަ އުޅެން. އެއީ މަޖީދިއްޔާ ސްކޫލްގަ، މަޖީދިއްޔާ ސްކޫލުން ފުރަތަމަ ނޫން. ދެން ސްކައުޓަކަށް ވީ. ދެން މި ވަންސް ސްކައުޓް އޯލްވޭސް ސްކައުޓޭ ބުނަންޏާ، މިހާރު އަޅުގަނޑު ގާތްގަނޑަކަށް ސްކައުޓަކަށް ވީތާ 60 އަހަރު ވީ ގާތްގަނޑަކަށް. ދެން އަޅުގަނޑަށް މި ސްކައުޓް އެސޯސިއޭޝަނުގެ މަގާމެއް އޭގެ ފަހުން އަޅުގަނޑަށް ލިބުނީ. ދެން އެއީ 1988ގަ އަޅުގަނޑަށް ފުރަތަމަ ޗީފް ކޮމިޝަނަރ މި ދެންނެވި ސްކައުޓް އެސޯސިއޭޝަންގެ މި ޓްރެޝަރާގެ މަގާމް ފުރަތަމަ ލިބުނީ. ދެން އެ ގޮތަށް ވަން ގޮތަށް ދެން އަދިވެސް ސްކައުޓް އެސޯސިއޭޝަންގަ ހަރަކާތްތެރިވަމުން ދަނީ. ދެން މިހާރު މި އަނެއް ދާއިމީ މެމްބަރެއް ގޮތުން މިހިރީ. ދެން ސްކައުޓް އެސޯސިއޭޝަން ތަފާތު މަގާމްތަކެއް މި އަޅުގަނޑު އަދާކުރަމުން ގެންދިޔަ. ދެން އަޙްމަދު އަލީ މަނިކްގެ މި ތައުލީމީ ހަޔާތް ކިހިނެއްތޯ ސިފަ ކުރައްވާނީ؟ ސްކައުޓްގެ އިތުރުން އަދި ހުންނާނެ އެހެން ކަންކަން ވެސް ކުރައްވާފަ، އިޖްތިމާޢީ ބައެއް ކަންކަމާ އެވެސް ކުޅިވަރެއް ކުޅުއްވިންތޯ؟ އަޅުގަނޑު ކުޅިވަރެއް ނުކުޅެން، އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް ކަސްރަތުކޮށް އުޅެން. ދެން ކުޅިވަރެއް ގޮތުގަ އަޅުގަނޑުމެން ވަރަށް އަޅުގަނޑުމެންގެ ރައްޓެހިންނާއެކު ޑާޓް ކުޅުމުން ކަންތައް ވަރަށް ބޮޑަށް ގެންދިޔަ އަޅުގަނޑު. ދެން އަނެއް ގޮތަށް ފުޓްބޯޅަ ކުޅުމެއް، ހޮކީ ކުޅުން ކަހަލަ ކަމެއް އެކަހަލަ ކަމެއް އަޅުގަނޑު ނުކުރަން. އާއްމު ގޮތެއްގަ މި ސްކޫލް ދައުރުގަ ސްކައުޓްގަ އުޅޭ ކުދިންނަށް ނޭނގިދާނެ އެސޯސިއޭޝަންގެ ކަންކަން ހިނގާ ގޮތާ، އެސޯސިއޭޝަނެއް އަދި އޮންނަ ކަމާ، ބައެއްފަހަރު މި ބެޖް ގަންނަން ދާން ޖެހޭ ހިސާބުން އަދި އެސޯސިއޭޝަނެއް އޮންނަ ކަން ވެސް މި އެނގެނީ، އެސޯސިއޭޝަނެއް ހުންނަ ތަން ވެސް މި އެނގެނީ. އެހެންނަމަވެސް އެސޯސިއޭޝަނުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާނެ. ދެން އެންމެ ފުރަތަމަ ތި ފާހަގަކުރެއްވި މި ޓްރެޝަރާގެ ގޮތުގައޭ މި ސްކައުޓް އެސޯސިއޭޝަންގެ މަގާމަކާ އެންމެ ފުރަތަމަ ހަވާލުވެވަޑައިގަތީ. ސްކައުޓް އެސޯސިއޭޝަންގެ ޓްރެޝަރާގެ މަގާމުން ފެށިގެން ޗީފް ކޮމިޝަނަރުގެ މަގާމާ ހަމަޔަށް އެ ދަތުރު ކިހިނެއްތޯ ސިފަކުރައްވާނެ؟ އާދެ، ދެން މި އަޅުގަނޑު މަސައްކަތް ކުރީ ތި ވިދާޅުވި ގޮތަށް މި އަނެއް ގޮތަށް ސްކައުޓް ސްކޫލްތަކުގެ ކުދިންނަށް އެސޯސިއޭޝަން އަނެއް ގޮތަށް ކުރާ މަސައްކަތެއް ނޭނގިއެއް ނުހުންނާނެ އަނެއް ގޮތުން. އެހެންނަމަވެސް އަޅުގަނޑު މަސައްކަތް ކުރިއިރުގަ ދެން އަޅުގަނޑު އޭރު ޗީފް ކޮމިޝަނަރ ވެސް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ތަފާތު މަގާމްތަކުގަ މަސައްކަތް ކުރިއިރު ސްކޫލްތަކާ ވަރަށް ބޮޑަށް ގުޅިގެން މަސައްކަތް ކުރަނީ. ސްކޫލްތަކަށް ގޮސް އެ ކުދިންގެ ބެޖްތައް ހަދާ ދިނުމާ ވަރަށް ގިނަ ކަންތައްތަކުގަ އަޅުގަނޑު ޝާމިލްވެ އުޅެނީ. އެހެންވީމަ ސްކޫލްތަކާ ވަރަށް ބޮޑަށް ގުޅިގެން ހަމަ މަސައްކަތް ކުރިޔަށް ގެންގޮސް އޮތީ ދެން. އެހެންވީމަ އެހެން ދެންނެވޭނީ ހަމަ ވަރަށް ގުޅިފަ. އަނެއްކާ މި ސްކައުޓް އެސޯސިއޭޝަނުގެ މަސައްކަތްތައް ހަމަ މި ވަރަށް ރަނގަޅަށް ހަމަ ސްކޫލްތަކު ތިއްބަވާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. އެހެން އަޅުގަނޑުމެން މިދެންނެވި ގޮތަށް ވަރަށް ބޮޑަށް ގުޅިގެން މަސައްކަތް ކުރީ ހަމަ ސްކޫލްތަކާ ހަމަ. ދެން ޓްރެޝަރާއެކުން މި ޗީފް ކޮމިޝަނާ ހަމަޔަށް ދެން އޭގެ ފަހުން ޓްރެޝަރާއަކަށް ފަހު އަޅުގަނޑު ދެން ބަދަލުވީ މި ކަބް ސްކައުޓް ކޮމިޝަނާ، ނެޝަނަލް ކަބްސް. ދެން ކަބް ސްކައުޓުންނަކީ ވެސް ހަމަ ވަރަށް އެ މަގާމުގަ އަޅުގަނޑު ހުރިއިރު ވަރަށް މި ޝައުގުވެރި މަސައްކަތެއް ކުޑަކުދިންގެ ކަންތައްތަކުގަ އުޅުން. ދެން އަޅުގަނޑު އޭރު ޒުވާން ވީމަ ދެން މާބޮޑު އައިބުކަމެއް ވެސް ނުދައްކާނެ ކުދިންގެ ކަންތައްތަކުގަ އެހެން އުޅޭ އޭރު. ދެން ފަހުން ދެން އަޅުގަނޑު ބަދަލުވީ ޗީފް ކޮމިޝަނަރ ކަމަށް. ދެން ޗީފް ކޮމިޝަނަރގެ ވަރަށް ގިނަ ދުވަސް ވީ. ދެން އެއީ ވަރަށް ޗެލެންޖިން މަގާމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ. އެއީ މި ވަރަށް ގިނަ މިދެންނެވި މަސައްކަތްތަކެއް ވަރަށް ބޮޑަށް އޮންނާނެ. ވަރަށް މައިގަނޑު ގޮތެއްގަ ސްކައުޓް އެސޯސިއޭޝަންގެ އެންމެ މުހިއްމު މަގާމެއް އެއީ ޗީފް ކޮމިޝަނަރ. އެހެންވީމަ އެގޮތުން ވަރަށް ޒިންމާދާރު މަސައްކަތެއް ގޮތުގަ. އެހެންނަމަވެސް އަޅުގަނޑު އެ މަސައްކަތް ކުރިއިރުގަ އަޅުގަނޑާ ވަރަށް ބޮޑު ގާތް ގުޅުމެއް ހަމަ ހުރިހާ ސްކޫލްތަކުން ވެސް ބެހެއްޓެވި. ހަމަ އެގޮތުން އަތޮޅު ތެރޭގަ ސްކައުޓިން ހިނގާ ސްކޫލްތަކުން ވެސް ހަމަ ވަރަށް ގާތް ގުޅުމެއް ބޭއްވި ހަމަ. ސްކައުޓިންއަށް އެންމެ ފުރަތަމަ ސްކޫލް ދައުރުގަ ގުޅިވަޑައިގަތުމާ، މި ސްކައުޓިންގެ ދާއިރާގަ މިހާ ހިސާބަށް، މި ދިރިއުޅުމުގެ މިހާ ހިސާބަށް އާދެވުނުއިރުގަ ވެސް އެ ދާއިރާގަ ދެމިހުރެވުމާ، މީ ހަގީގަތުގަ ތަންކޮޅެއް މި އުނދަގޫ ކަމަކަށް ވާނެ. ކޮންމެސް ވަރަކަށް ޗެލެންޖިން ކަމަކަށް ވެސް ވެވަޑައިގަންނަވާނެ ކަންނޭނގެ މި ދާއިރާގަ މިހާ ގިނަ ދުވަހު ދެމިހުންނަވަން. ކޮބާތޯ އެ ލިބިވަޑައިގެންނެވި ހިތްވަރަކީ މި ދާއިރާގަ މިހާ ގިނަ ދުވަހު ދެމިހުރުމަށް؟ އާދެ، ސްކޫލް ދައުރުން، ސްކޫލުން ވަކިވުމަށްފަހު ދެން ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ސްކައުޓިންގެ ނޫޅެ މިދިޔައީ. ދެން އެހެންނަމަވެސް އޭގެ ފަހުން ސްކައުޓް އެސޯސިއޭޝަން އައުމާ އެއްކޮށް މި ދެންނެވި ގޮތަށް، ކުރީގަ މި ދެންނެވި ގޮތަށް މި އަޅުގަނޑަށް ވަރަށް ބޮޑެތި އެއްބާރުލުން ހަމަ ހުރިހާ ފަރާތަކުން ވެސް ލިބެމުން ދިޔަ. އެހެން އޭރުގެ އެ އޮންނަ ސްކައުޓިން ކުރިއެރުމަށް ހަމަ އެންމެންގެ ހިތުގަ މި އޮންނަ ރޫހެއް އޮންނަނީ ހަމަ ވަރަށް، ވަރަށް އެންމެން ގަބޫލުކުރާ ހަރަކާތެއް ގޮތުގަ މި އޮންނަނީ. އެހެންވީމަ ސްކޫލްތަކުން ވެސް އެއްބާރުލުން ލިބޭ. އެހެންވީމަ އެ ހަރަކާތުގަ އުޅުމަށް ވަރަށް ބޮޑަށް ޝައުގުވެރިވޭ، އަނެއް ފަސޭހަވޭ އަޅުގަނޑަށް ހަމަ އެ. ދެން އަނެއްކާ ވީހާވެސް ހަމަ ގިނަ ކުދިން، ވަރަށް ގިނަ އަދަދެއްގެ ކުދިންނާ ޓީޗަރުން ހަމަ ލީޑަރުންގެ ގޮތުގަ މަސައްކަތް ކުރެއްވި. އެހެންވީމަ މާބޮޑު އުނދަގުލަކަށް ނުވޭ އެ ކަންތައް، އެ މިދެންނެވި ކަހަލަ އެއްބާރުލުން ލިބޭތީ. ހަމައެކަނި ބެލެނިވެރިން ފަރާތުން ވެސް ހަމަ ވަރަށް ބޮޑެތި އެއްބާރުލުން ލިބޭ އަޅުގަނޑަށް ހަމަ. އަތޮޅު ތެރެއަށް ދިޔަސް ހަމަ މި ސްކައުޓް ހަރަކާތަށް ލޯބިކުރާ ބެލެނިވެރިން ހަމަ ވަރަށް ބޮޑު އެއްބާރުލުން ލިބެމުން ދިޔަ އަޅުގަނޑަށް. ޗީފް ކޮމިޝަނަރގެ މަގާމުގަ އޭރު ހުންނެވިއިރުގަ މި ވަރަށް ތަފާތު ގިނަ ކާމިޔާބީތަކެއް ވެސް ހޯއްދަވާފަ ވަނީ. ކޮބާތޯ އަމިއްލަފުޅަށް އެންމެ ފާހަގަކޮށްލެވޭ ކާމިޔާބީއަކީ ނުވަތަ އެންމެ އުފާފުޅުވާ ކާމިޔާބީއަކީ؟ އާދެ، ވަރަށް ގިނަ ކަންތައްތަކު އަޅުގަނޑު އުފާވި ދުވަސްވަރު ދިޔަ. އެއީ އަޅުގަނޑު އެންމެ ބޮޑަށް އުފާވަނީ މި އަޅުގަނޑުމެންގެ ސްކައުޓުންނަށް ލިބޭ ކުރިއެރުންތައް. އެއީ އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭ ކަމެއް. ދެން ޚާއްޞަކޮށް އޭޝިއާ ޕެސިފިކް ރީޖަންގަ މި ދިވެހި ސްކައުޓުން ހޯދާ ކާމިޔާބީ. ދެން މި ސްކައުޓުން ހޯދާ ކާމިޔާބީއަކީ ގިނަ ފަހަރު ރޭޑިއޯއަކުން ނުވަތަ ނޫހަކުން ފެނިވަޑައިގަންނަވާނެ އަޑުއައްސަވާނެ ޚަބަރެއް ނޫން. ވަރަށް ގިނަ ކާމިޔާބީތައް ސްކައުޓުން ހޯދާފަ ތިބި. މިސާލަކަށް އޭޝިއާ ޕެސިފިކް ރީޖަންގެ ޔަންގް އެޑަލްޓް މެމްބަރ ގްރޫޕްގެ ޗެއާމަންކަން ރާއްޖެ ހޯދާފަ އެބަހުރި. ތަފާތު ސަބް ކޮމިޓީތަކުގެ މި މެމްބަރުކަން އަދާކޮށްފަ އެބަހުރި. ހަމަ އެގޮތަށް މިހާރުވެސް ހަމަ ތަފާތު ކޮމިޓީތަކުގަ މި ސްކައުޓުން ތަމްސީލް ކުރަމުން ދަނީ. އެހެންވީމަ ރީޖަންގަވެސް ދިވެހިރާއްޖެއަކީ ހަމަ ސްކައުޓިންނަށް ވަރަށް ޝައުގުވެރިވާ، އެންމެން ގަބޫލުކުރާ، އެންމެން ދަންނަ ހަމަ މި ހަގީގަތެއް މި ރާއްޖޭގެ ސްކައުޓިން މި އޭޝިއާ ޕެސިފިކް ރީޖަންގަ ހަމަ ވަރަށް ރަނގަޅަށް ކުރިއަށް ގެންދާކަން. އަދި މަނިކްގެ މި ޗީފް ކޮމިޝަނަރުކަމުގެ ދައުރުގަ ސްކައުޓުންގެ މި ތިމާވެށީގެ ކަންތައްތައް މި ފާހަގަ ކުރައްވާ އެބަވޭ މި ގްރީން ލީފް އެވޯޑް ލިބިވަޑައިގެންފަ. އާދެ. ކިހިނެއްތޯ އެ ކާމިޔާބީ ސިފަ ކުރައްވާނީ؟ އެ ކާމިޔާބީ އަޅުގަނޑު ސިފަ ކުރާނީ މި ކުރީގަ މި ދެންނެވިހެން މި ބެލެނިވެރިންނާ، މި ލީޑަރުންނާ، ސްކައުޓުންނާ، އަދި މުޅި މުޖްތަމަޢުވެސް ސްކައުޓިން ބަލާގަތުން އަޅުގަނޑު ފާހަގަކުރަނީ. އޭގެ ސަބަބުންނޭ މި ކަހަލަ ބޮޑު ކާމިޔާބީއެއް އަސްލު ސްކައުޓް އެސޯސިއޭޝަން ލިބޭނީ. އެއީ ތިމާވެއްޓަށް ޚިދުމަތްކުރުމުގެ ރޮނގުން މަސައްކަތް ކުރާ ޖަމިއްޔާތަކަށް ސަރުކާރުން ހުށަހެޅުއްވި ގްރީން ލީފް އެވޯޑް. އެއަށް އަޅުގަނޑު މަސައްކަތް ކުރީ. އެއީ މާލެއާ އަތޮޅު ތެރޭގަ ގަސް އިންދުން ޕްރޮގްރާމްތަކާ ތިމާވެއްޓަށް މަސައްކަތް ކުރިން އަޅުގަނޑުމެން. އޭގެ އިތުރަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރިން ރިޓާން އޮފް ދަ ފްލާވަރސް ޕްރޮޖެކްޓެއް، އެއް އަހަރު ދުވަހު ޕްރޮޖެކްޓެއް. އެއީ މިނިސްޓްރީ އޮފް އެންވަޔަރަންމަންޓާ ގުޅިގެން. އެހެންވީމަ ތަފާތު ގިނަ ގޮތްގޮތުން މި އަޅުގަނޑުމެން މި ތިމާވެށި ރޮނގުން މަސައްކަތް ކުރެވުނު. ދެން އަނެއްކާ ސްކައުޓުންނަކީ ހަމަ ތިމާވެށީގެ ޓާ ވަރަށް ބޮޑަށް ގުޅިފަވާ ބައެއް. އެހެންވީމަ ދެން ވަރަށް ޝައުގުވެރިކަމާއެކު ހުރިހާ ކުދިން ވެސް މަސައްކަތް ކުރި. އޭރު އެކަމަށް މި ދެންނެވި ގޮތުން ވަރަށް ގިނަ ކުދިން ހަމަ މި ގަސް އިންދުން ޕްރޮގްރާމްތަކުވެސް ބައިވެރިވެ، އެކަމަށް ވަރަށް ޝައުގުވެރިކަން ދެއްވި ހަމަ ކުދިން ވެސް އަދި ލީޑަރުން ވެސް. އެއީ، އެހެންވީމަ އެއީ ވަރަށް ބޮޑު އުފަލެއް އަދި އެއީ މި އެސޯސިއޭޝަނަށް ލިބުނު ވަރަށް ބޮޑު ކާމިޔާބީއެއް އަޅުގަނޑު ދަންނަވާނީ. އަދި މީގެ އިތުރުން ވެސް ފާހަގަކޮށްލެވޭ ކާމިޔާބީތަކުގެ ތެރޭގައި އެބަ ހިމެނިވަޑައިގަންނަވާ މި ސިލްވަ ޓޫނާ އެވޯޑް ވެސް ދެއްތޯ؟ މިއީ މި ގައުމީ އެވޯޑެއް މި ދާއިރާގަ އެންމެ އުސް އެވޯޑްތަކުގެ ތެރެއިން، އެންމެ ފާހަގަކޮށްލެވޭ އެވޯޑްތަކުގެ ތެރެއިން އެއް އެވޯޑް. މި އެވޯޑް ލިބިވަޑައިގެން ދުވަހު ކޮންކަހަލަ އިހުސާސްތަކެއްތޯ ކުރެވުނީ؟ އާދެ، އެ އެވޯޑް ލިބުނު ދުވަސް ވަރަށް އުފާވި އިނގޭތޯ. ދެން އަދި އެއަށްވުރެ މި ޝަރަފްވެރި އެވޯޑެއް އަޅުގަނޑަށް ލިބުނޭ އިނގޭތޯ، ހަމަ ސްކައުޓިންއަށް ޚިދުމަތް ކުރުމުން. މި ސަރުކާރުން ދެއްވާ ޝަރަފްވެރިކަމުގެ ގައުމީ އިނާމު. އެވެސް އަޅުގަނޑަށް ލިބުނު މި އެވޯޑެކޭ އިނގޭތޯ. އެއީ އިޖްތިމާޢީ ރޮނގުން ސްކައުޓިންއަށް މަސައްކަތް ކުރުމުގެ ގޮތުން ސަރުކާރުން ދެއްވާ ޝަރަފްވެރިކަމުގެ އިނާމު. އެވެސް އެއީ އަޅުގަނޑު ދެކޭ ގޮތުން އެންމެ ޝަރަފްވެރި އެވޯޑަކީ. ދެން އޭގެ އިތުރަށް މި ތި ވިދާޅުވި ސިލްވަ ޓޫނާއަކީ ސްކައުޓް އެސޯސިއޭޝަން ދޭ އެންމެ ޝަރަފްވެރި އިނާމު، މި އެވޯޑް. އެހެންވީމަ މި ދެ އެވޯޑަކީ ހަމަ އަޅުގަނޑު ވަރަށް އުފަލާއެކު ބަލައިގެން، އޭގެ ފަހަތުގަ ހަމަ އަޅުގަނޑު އެ މަސައްކަތް ކުރުމުގަ ހަމަ އަޅުގަނޑު އަބަދު މި ބަލައިގަންނަން އަޅުގަނޑުމެން އޭރު މަސައްކަތް ކުރި ލީޑަރުންނާ ސްކައުޓުން. ރާއްޖޭގަ ފާހަގަކޮށްލެވޭ ވަރަށް ގިނަ އެވޯޑްތަކެއް ހާސިލް ކުރައްވާފަ ވަނީ. ދެން މިހާރު އެންމެ ފާހަގަކޮށްލެވޭ މި އެވޯޑަކީ ބައިނަލްއަގްވާމީ ސްކައުޓިންގ ފާހަގަކޮށްލެވޭ މި ޚިދުމަތްތަކަށް އޭޝިއާ ޕެސިފިކް ސަރަހައްދުގެ އެވޯޑް ހާސިލް ކުރެއްވުން. މި ޝަރަފަށް ހޮވިވަޑައިގެންކަން އެންމެ ފުރަތަމަ އެނގިވަޑައިގަތީމަ ކޮބާތޯ ކުރެވުނު އިހުސާސަކީ؟ ދެން ވަރަށް އުފާވި އަސްލުގަސް އިނގޭތޯ. އެއީ އޭޝިއާ ޕެސިފިކް ރީޖަންގެ އެންމެ ޝަރަފްވެރި އެވޯޑް އަޅުގަނޑަށް ލިބުނީމަ. އެ ދެން ވަރަށް ބޮޑަށް އަޅުގަނޑު ވެސް ހަމަ އުފާވި ކަމެއް. ދެން އެ ލިބުނީމަ ހަމަ ވަރަށް އުފާވި ހަމަ. އެއީ ވާގޮތަކީ މީ ވަރަށް މަދު ބަޔަކަށް ހަމަ ލިބެމުން ދާ އެވޯޑެއް. އެހެންވީމަ އެއީ އަޅުގަނޑު ދެން ގަބޫލު ކުރީ އަޅުގަނޑު ކުރެވުނު މަސައްކަތްތަކުންނޭ އެ އެވޯޑް އަޅުގަނޑަށް ހާސިލްވީ. އެ މިސާލަކަށް ދަންނަވަންޏާ އަޅުގަނޑު މި އޭޝިއާ ޕެސިފިކް ރީޖަންގެ ތަފާތު ސަބް ކޮމިޓީތަކުގެ ފުރަތަމަ މަސައްކަތް ކުރިން. މި އޭގެ ތެރޭގަ ޕްރޮފައިލް ސަބް ކޮމިޓީއާ، މެނޭޖްމަންޓް ސަބް ކޮމިޓީއާ، ގަވަނަންސް ސަބް ކޮމިޓީއާ، ދެން އެވޯޑްސް ކޮމިޓީއާ، އޭގެ އިތުރަށް އަޅުގަނޑު ފަހުން މި މަސައްކަތް ކުރީ މި އޭޝިއާ ޕެސިފިކް ރީޖަނަލް ސްކައުޓް ކޮމިޓީގަ. އެއީ މުޅި އޭޝިއާ ޕެސިފިކް ރީޖަންގެ ހުރިހާ ގައުމެއްގެ ކަންތައްތައް އޯވަސީކޮށް ބަލާ ކޮމިޓީ. އެ ކޮމިޓީގަ އަޅުގަނޑު 7 އަހަރު ޚިދުމަތް ކުރިން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި އިންޓަރނޭޝަނަލް ސްކައުޓިންއަށް ގެ ނަމުގަ އެފަދަ އެވޯޑެއް ލިބުނީ އަޅުގަނޑު އެގޮތުން މަސައްކަތް ކުރެވުނީމަ ކަމަށް. އެހެންވީމަ ކޮންމެއަކަސް އެއީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އަދި މި ހަމައެއާއެކު އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ސްކައުޓް އެސޯސިއޭޝަނަށް ލިބުނު ފަޚުރެއް ކަމުގަ ހަމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެއީ އެކަން ހާސިލުވުމުގަ ވެސް ހަމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ފަހަތުގެ އެތައް ބަޔަކު ތިބޭނެ. އެހެންވީމަ އެފަރާތްތަކުގެ އަޅުގަނޑު ހަމަ ޝުކުރުވެރިވަން ހަމަ. ކޮންމެއަކަސް އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވޭ އެވޯޑަށް. ސްކައުޓިންގެ މި ހަރަކާތަކީ ދަރިވަރުންނަށް ވަރަށް ގިނަ ފިލާވަޅުތަކެއް، ދަރިވަރުންނަށް ވަރަށް ގިނަ ނަމޫނާތަކެއް ލިބޭ ހަރަކާތެއް. މި ހަރަކާތުގެ ތެރޭގަ ދަރިވަރުންނަށް ވަރަށް ގިނަ ކަންކަން އެބަ ދަސްކޮށްދެވޭ. އަޙްމަދު ޢަލީ މަނިކްގެ ހަޔާތްޕުޅަށް ބައްލަވާލައްވައިފިއްޔާމުން ކޮބާތޯ މިހާރުވެސް މި ސްކައުޓިންގެ ދާއިރާގަ ދަސްކުރެވުނު ކަންކަމުގެ ތެރެއިން މިހާރުވެސް ދިރިއުޅުމުގަ ގެންގުޅުއްވާ ހުރި ސިފަތަކަކީ؟ އާދެ، ސްކައުޓް ހަރަކާތަކީ އަސްލުގަ ހަމަ މީހުން ބިނާކުރުމުގަ ވަރަށް އިސް ދައުރެއް ދުނިޔޭގެ ކަންކޮޅުތަކުގަ ހަމަ އަދާކުރާ ޖަމާއަތެއް ކަމުގަ ގިނަ މީހުން ދެކޭ. ދެން އަޅުގަނޑަށް ސްކައުޓް ހަރަކާތުގެ ތެރެއިން އަޅުގަނޑަށް ދަސްވި ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އޭގެ ސަބަބުން އަޅުގަނޑަށް ދަސްވެގެން ދިޔަ ކަންތައްތަކީ ތެދުވެރިވުން، އެހެން މީހުންނަށް އޯގާތެރިވުން، މި ވަރަށް އެކަހަލަ ގިނަ ކަންތައްތަކެއް އަޅުގަނޑަށް ދަސްވެފަ ހުރީ. އަޅުގަނޑު އަމިއްލަ ކަންތައްތައް ކުރުމުގަ އަދި އެހެން މީހުންނަށް ބަރޯސާ ނުވެ އަޅުގަނޑަށް އަމިއްލަ މަސައްކަތް ކުރުމުގަ އަޅުގަނޑު ޝާމިލުވުމުން މިފަދަ ކަންތައްތަކެއްގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ކަންތައްތަކެއް ދަސްވި. އަޅުގަނޑު އަބަދުވެސް ހަނދާން ކުރާ އެއްޗެއް އަޅުގަނޑު މި ހަރަކާތަށް ވަންއިރު އަޅުގަނޑު މި ކުރި ހުވާ ނުވަތަ ވައުދު. އޭގަ ވާގޮތުން އަޅުގަނޑު، އޭގަ ވާގޮތުން މަސައްކަތް ކުރަން އަޅުގަނޑު އަބަދުވެސް ބޭނުންވަނީ. ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑު ހިތަށް އަރާ އަޅުގަނޑު މި ވެގެން ހުރި ވައުދު އަޅުގަނޑު މި. އެހެންވީމަ އެ އަޅުގަނޑަށް އަބަދުވެސް މަގު ދައްކާދޭ އަޅުގަނޑު ވަކި ގޮތަކަށްކަން އަޅުގަނޑުގެ އުޅެން ޖެހެނީ. އެހެންވީމަ މީހުންނަށް އިޙްތިރާމް ކުރުމާ އެ ހުރިހާ ކަމެއް އަޅުގަނޑު ކުރެވޭތޯ އަޅުގަނޑު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ހަމަ. ސްކައުޓަށް އެންމެ ފުރަތަމަ ކުއްޖާ މި ގުޅެނީ ސްކޫލް ދައުރުގަ. އަދި އެއަށްފަހު ސްކޫލް ނިމުމަށްފަހު ވެސް ބައެއް ކުދިން ސްކައުޓް ހަރަކާތުގަ އެބަ އުޅޭ. ޒުވާން ކުދިންނަށް، ޒުވާން ހުނަރުވެރިންނަށް ކިހާ ބޮޑަށް ބުނެދެވޭތޯ މި ގައުމީ ހިދުމަތަށް ނުކުންނެވުމަށް ކިހާ ވަރަކަށް މިކަމަށް ހިތްވަރު ދެވޭތޯ؟ އާދެ، މި އަޅުގަނޑުމެން އަދި އެ ވާހަކަ މި ކުދިން ކާރި ނުބުނި ކަމުގަ ވިޔަސް ސްކައުޓަކަށް ވީތީ އެ ކުއްޖާގެ ހުންނާނެ ވަކި ގޮތަކަށް އޭނަ ބައްޓަން ވެފަ ހުންނާނެ. އެހެން އޭނަގެ ހުންނާނެ ހަމަ މި ގައުމަށް ތެދުވެރި ވަފާތެރި ކަން އޭނަގެ ކިބާގެ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ފާހަގަކުރަން ހަމަ މި ސްކައުޓް ހަރަކާތުގަ އެކަށީގެންވާ ގޮތުގަ ރަނގަޅަށް އުޅޭ ކުދިން ހަމަ މުޖްތަމަޢުގަ އެބަ ހަމަ ވަރަށް ފުރިހަމަ ނަތީޖާތައް ސަރުކާރުގަ ހޯދާ އިނގޭތޯ. ހަމަ އެއީ އަޅުގަނޑުމެން ހަމަ މި ބެލިފައި ކަމެއް މި އެކި އެކި ދާއިރާތައް އުޅޭ ކުދިން ހަމަ އެ ވަރަށް މަސައްކަތަށް ވެސް ރަނގަޅު ކަމަށް ތެދުވެރި ވަފާތެރި ބައެއް ގޮތުގަ. އެހެންވީމަ އެ އަޅުގަނޑުމެން ނުބުނި ކަމުގަ ވިޔަސް އޭނަ ކުރި، އޭނަ ވެފަހުރި ވައުދާ އެއްގޮތަށް އޭނަ މަސައްކަތް ކުރާނެ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ސްކައުޓިންގެ ތެރެއިން ހަމަ އުފެދޭ ދަރިންނަކީ ގައުމަށް ފައިދާހުރި މަސައްކަތްތަކެއް ކުރާ ބައެއް ގޮތުގަ އަޅުގަނޑު. ސްކައުޓް އެސޯސިއޭޝަން އެންމެ ކުރިން އޮތްގޮތާ މިހާރު މި އޮތްގޮތާ ވެސް ވަރަށް ބޮޑަށް ބަދަލުތަކެއް އައިސްފަ މިވަނީ. މި ބަދަލު ކޮންމެސް ވަރަކަށް ވިދާޅުދެއްވަފާނަންތޯ؟ ކުރީގަ ސްކައުޓް އެސޯސިއޭޝަން މި އޮތްގޮތާ މިހާރު ކުރި އެރުން އައިސްފަވާ މިންވަރަށް. އާދެ، މިހާރު ހަމަ ވަރަށް ރަނގަޅަށް ދާކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންނަމަވެސް ތަފާތުތަކެއް އެބަހުރޭ. އެއީ މި ކުރީގަ އަޅުގަނޑުމެން، އަޅުގަނޑު އެކްޓިވްކޮށް އުޅުނު އިރުގަ މިސާލަކަށް މި ލީޑަރުން ހޯދުމުގަ ވަރަށް ފަސޭހަ، ވަރަށް ގިނަ ހިލޭ ސާބަހަށް މަސައްކަތް ކުރާ މީހުން ވަރަށް ގިނަ. ހަމަ އަޅުގަނޑުމެންގެ އެކި ޖަމްބަރީތަކުގަ ބައިވެރިވެ މަސައްކަތް ކުރުމުގަ ވަރަށް ގިނަ އަދަދެއްގެ ލީޑަރުން މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް މިހާރު ހިލޭ ސާބަހަށް މަސައްކަތް ކުރާ މީހުންގެ ރޫހު ނެތްކަން އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. އޭގެ ސަބަބުން މިހާރުގެ މި އެސޯސިއޭޝަންގެ ބޭފުޅުންނަށް އެ ޗެލެންޖަކަށް ވާނެ މީހުން ލީޑަރުން ހޯއްދެވުމުގަ. ދެން ނެތެކޭ ނޫން މި ދަންނަވަނީ. އެހެން ނަމަވެސް އޭރުގަ އެ މި ހިލޭ ސާބަހަށް މަސައްކަތް ކުރުމުގެ ރޫހު ތަންކޮޅެއް ދަށްކަމަށް އަޅުގަނޑު ފާހަގަކުރެވެނީ. މީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލާ އެއްކަމަކީ ހަމަ. މިހާރު ދިރިއުޅުން ރޭވިފަ އޮތްގޮތަށް ބަލާލައިފިއްޔާމުން މި ވަގުތު ކޮން ކަންތައްތަކެއްގަތޯ އެންމެ ބޮޑަށް މަސައްކަތް ކުރައްވަނީ؟ އާދެ، އެންމެ ބޮޑަށް މަސައްކަތް ކުރަނީ ދިވެހިރާއްޖޭގެ އިސްރަށްވެހިންގެ ޖަމިއްޔާގަ. އެ ޖަމިއްޔާގެ ރައީސްގެ މަގާމު އަޅުގަނޑު މިހާރު މިހިރީ. ދެން ހަމަ ކޮންމެ ދުވަހަކުވެސް އޮފީހަށް ގޮސް ހަމަ އަޅުގަނޑުމެން މަސައްކަތު އުޅެން. ސަރުކާރުގެ އެކި އެކި ފަރާތްތަކުން އެދިވަޑައިގަންނަވާ ލަފާ އެރުވުމާ މިކަންތައްތަކުގަ ހަމަ ވަރަށް ގިނަ ހަމަ މި ބައްދަލުވުންތަކު ބައިވެރިވަމުން ގެންދަނީ އަޅުގަނޑުމެންގެ ހަމަ އަޅުގަނޑު އިސްރަށްވެހިންގެ ޓީމުން ހަމަ ތަފާތު ލަފާ އެރުވުމުގަ އަޅުގަނޑުމެން ޝާމިލްވެގެން މިއުޅެނީ ހަމަ. އެވެސް ހަމަ ހިލޭ ސާބަހަށް ދެއްތޯ؟ ހިލޭ ސާބަހަށް މަސައްކަތް ކުރާ ޖަމިއްޔާއެއް ހަމަ. ހަމަ މި ދެކެވުނު ވާހަކަތަކަށް ބަލާލާފަވެސް އަދި ދިރިއުޅުމުގެ ކަންކަމަށް ބަލާލާފަވެސް މި ފާހަގަކުރެވުނީ އަޙްމަދު ޢަލީ މަނިކަކީ ހަމަ ވަރަށް މި ދަރުމަވެރިއެއްގެ ގޮތުގަ ވަރަށް ގިނަ ހިދުމަތްތަކެއް ކުރައްވާ، އެކަމަށް ވަރަށް ޝައުގުވެރިވެސް ބޭފުޅެއްގެ ގޮތުގަ އިނގޭތޯ؟ އާދެ، އަޅުގަނޑު ދެން ވަރަށް ޝައުގުވެރި ހަމަ ހިލޭ ސާބަހަށް މަސައްކަތް ކުރަން. ދެން އަޅުގަނޑު ހިތަށް އަރާ ކޮންމެ ދުވަހަކު ހެނދުނު ނުކުންނަމުވެސް ހަމަ މި ބުނެފާނެ މި ވަގުތު ބޭކާރު ކުރަނީ ކީއްކުރަންތޯ؟ ވަގުތު ބޭކާރު ކުރަނީ ކީއްކުރަންތޯ؟ ވަގުތު ބޭކާރު ކުރަނީ ކީއްވެގެންބާއޭ؟ ހަމަ އެއްވެސް އެއްޗެއް ލިބޭ ގޮތަކަށް ނޫނޭ މަސައްކަތް ކުރަނީ. ދެން އަޅުގަނޑު ހިތަށް އަރާ ބައެއް ފަހަރު އަޅުގަނޑު ހަމަ ޝައުގުވެރިކަން ހުންނާތީ ހަމަ ހިލޭ ސާބަހަށް މަސައްކަތް ކުރުމަކީ އަޅުގަނޑު ހަމަ ކަށީގަ ހިފާ ހުރި ކަމެއް. އެހެން ވަރަށް އެ ކަމެއް ކޮށްލެވުނު ވަރަށް އުފާވެސް ވޭ ހަމަ. އެ އައުޓްކަމް ދެއްތޯ؟ އާ، އައުޓްކަމް ހަމަ. ދެން ހަމަ ހިތަށް އަރާ އިނގޭތޯ ދިރިއުޅުމުގަ މިހާރު ދެން ވަރަށް ތަޖުރިބާކާރު ބޭފުޅެއް ތީ އިނގޭތޯ. މި ވަރަށް ގިނަ އަހަރު ގައުމީ ޚިދުމަތުގަ ވެސް މަސައްކަތް ކުރައްވާފި، ދަރުމަވެރިއެއްގެ ގޮތުގަ ވެސް މަސައްކަތް ކުރައްވާފި. މިއަދުގެ ޒުވާނުންނަށް ދޭން މެސެޖަކީ ކޮބާބާއޭ؟ އަޅުގަނޑު މި ޒުވާނުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ، އަބަދުވެސް ސަރުކާރަށާ މުޖުތަމަޢަށް ޚިދުމަތް ކުރުމުގަ ދެމިހުންނާށޭ. ތިމާޔަށް ލިބިފައިވާ ތައުލީމާ ހުނަރަކީ ހަމައެކަނި ތިމާޔަށް ބޭނުންކުރާ އެއްޗެއް ގޮތުގަ ނަހަދާ ގައުމަށް ޚިދުމަތް ކުރާށޭ. މި އަޅުގަނޑު ދެން ބުނަން ބޭނުންވާ ވާހަކައަކީ، ބައިބައިވުމަށް އެއްގޮތަކަށް ތަން ނުދޭށޭ. ހުރިހާ އެންމެ އެކުވެރިކޮށް އެއްބަނޑުވެފާ ކަމުގަ ދިރިއުޅޭށޭ. ތަފާތު ގޮންޖެހުންތައް ކުރިމަތިވާނެ ދިރިއުޅުމުގަ. އެހެންނަމަވެސް، މި ވިސްނުންތެރިކަމާއެކު މަސައްކަތްކޮށްފިއްޔާ އެ ގޮންޖެހުންތަކުން އަރާގަނެވޭނެ. ކޮބާތޯ މި ސްކައުޓް އެސޯސިއޭޝަންއަށް ދެން އެންމެ ލިބިވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ކާމިޔާބީއަކީ ނުވަތަ ސްކައުޓް އެސޯސިއޭޝަން ދާން ބޭނުންވާ މިސްރާބަކީ؟ އާދެ، ސްކައުޓް އެސޯސިއޭޝަން ދާން ބޭނުންވާ މިސްރާބަކީ، އެ އެސޯސިއޭޝަނަކީ އާންމުން ބަލައިގަންނަ ރަނގަޅު އެސޯސިއޭޝަނަކަށް ވުން. އެއީ، ދެން ހުންނާނެ ހިތްހަމަނުޖެހޭ ކަންތައްތައް ބައެއް ފަހަރު. އެހެންނަމަވެސް، މެޖޯރިޓީ އެ ތަނަކީ ބަލައިގަންނަ ތަނެއް ގޮތުގަ މަސައްކަތް ކުރުން. އެއީ އަޅުގަނޑު ދެކެން ބޭނުންވާ ގޮތަކީ. އަޅުގަނޑު އަބަދުވެސް މި ދެރަވޭ އެސޯސިއޭޝަނަށް ހަޑި ނަމެއް ލިބޭ ކޮންމެ ވަގުތަކު، ނޫނީ ކުޑަމިސް ބަހެއް މީހަކު ބުނާ ކޮންމެ ވަގުތަކު. އެހެން އަޅުގަނޑު ދެކެން ބޭނުންވަނީ އެސޯސިއޭޝަނަކީ މި މުޖުތަމަޢު ބަލައިގަންނަ ރަނގަޅު އެސޯސިއޭޝަނެއް ގޮތުގަ ހިނގާ ދުވަހަކަށް. އަދި އަޙްމަދު ޢަލީ މަނިކަށް މި ގައުމީ ހަޔާތުގައިވެސް ވަރަށް ގިނަ މި ޝަރަފްވެރި އެވޯޑްތަކެއް ލިބިވަޑައިގެންފަވަނީ، ޝަރަފްވެރިކަމުގެ އެވޯޑްވެސް ލިބިވަޑައިގެންފަވަނީ. އަދި މިއާއެކީގަ ސްކައުޓިންގެ ދާއިރާގަ މި އޭޝިއާ ޕެސިފިކް ސަރަހައްދުގެ އެންމެ ޝަރަފްވެރި އެވޯޑްވެސް ތިވަނީ ހާސިލް ކުރައްވާފަ. ދެން އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ ކޮބާތޯ؟ ދެން އަޅުގަނޑު ދެކެން ބޭނުންވަނީ ހަމަ ޒުވާނުންގެ ހަމަޖެހިގެން ގައުމުގަ. އަޅުގަނޑު ދެކެން ބޭނުންވަނީ މި ދިވެހި ޒުވާނުންނަކީ ގައުމު ދެކެ ލޯބިވާ ބައެއް ގޮތުގަ ދިރިއުޅޭ ދުވަސްތަކެއް ދެކެވުން. އަޙްމަދު ޢަލީ މަނިކް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކުރެއްވި މައުލޫމާތަކަށް. އަދި އެއްފަހަރު ހަމަ ޕްރޮގްރާމްގެ ނަމުގަ، މުޅި ޕީއެސްއެމްގެ ނަމުގަ ވެސް ތި ހޯއްދެވި ކާމިޔާބީއަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑަށް މި ފުރަތަމަ ފަހަރު ކަންނޭނގެ އަޅުގަނޑު ހަޔާތުގަ ހޭޔަންބޯއަށް އައިސް އެއްޗެއް ދަންނަވާލުމުގެ ފުރުސަތު މި ލިބުނީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން އަޅުގަނޑަށް މި ފުރުސަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކައި. އާދެ، އަޅުމެން ހަމަ މަސައްކަތް ކުރަން މިކަހަލަ މި ޝަރަފްވެރި އެވޯޑްތައް ހޯއްދަވާ ބޭފުޅުންނާ ގައުމަށް ޚިދުމަތް ކުރައްވާ ތިއްބެވި ބޭފުޅުން ހަމަ ހޭޔަންބޯގެ ސެޓަށް ގެނެސް، ހޭޔަންބޯގެ ސެޓްގަ މިކަހަލަ ވާހަކަތަކެއް ދައްކާލުމުގެ ފުރުސަތު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ދެވޭތޯ އިނގޭތޯ. އަޅުމެންގެ އުއްމީދަކީ ގައުމީ ޚިދުމަތުގަ މި އުޅުއްވާ ބޭފުޅުންގެ ކިބައިން އަދުގެ ޒުވާނުންނަށް މުހިއްމު މެސެޖްތަކެއް ހަމަ ފޯރުކޮށްދިނުން. އަދި ކޮންމެ މީހަކީ ވެސް ގައުމަށް ޚިދުމަތް ކުރުމުގަ ދެމި ހުންނަ މީހެއްގެ ގޮތުގަ ހަމަ ނިމިދިއުން އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ. މިދިޔަ ހަފްތާގެ ހޭޔަންބޯގެ ޓްރެންޑިން ސެގްމެންޓް ގެނެސްދެވިފަ ވަނީ މަމަކް ރެސްޓޯރެންޓުން. މަމަކް މުޅިން ތަފާތު އާ ތަނަކަށް ބަދަލުކޮށް ޝަހުދާ ވަނީ އެތަން ތަޖުރިބާ ކޮށްފަ. މި ހަފްތާގެ ވެސް ތަފާތު އާ ތަނަކުން ޝަހޫ ތިބޭފުޅުންނާ ހަމަޔަށް ބައްދަލުކޮށްލާނެ ޓްރެންޑިން ސެގްމެންޓް ގެނެސްދިނުން. ހޭޔަންބޯގެ މި ހަފްތާގެ ޓްރެންޑިން ސެގްމެންޓާއެކު ޝަހޫ ބައްދަލުކޮށްލިއިރު، ޝަހޫ ފާހަގަކޮށްލިހެން މިދިޔަ ހަފްތާގަ ޝަހޫމެން ގެނެސްދިނީ މެލޭޝިޔާ ކެއުންތަކާއެކު މަމަކްއިން. މިފަހަރު ޝަހޫމެން މި ގެނެސްދޭން މިއުޅެނީ ހަމަ ވަރަށް ޓްރެންޑިން ތަނެއް. ހަމަގައިމުވެސް މާލޭގަ ތައުލީމް ހާސިލްކޮށްލި ރާއްޖޭގެ އަންހެން ކުދިންގެ އާބާދީގެ ބޮޑު ބަޔަކަށް މިތަން އެނގޭނެ. ސްކޫޕުން މި ހަފްތާގެ ޓްރެންޑިން ޝަހޫމެން ކުރިއަށް ގެންދާނީ ސްކޫޕްގެ ސްކޫޕްތަކާ ހިތްގައިމު މައުލޫމާތުތަކާއެކު. އެތެރެއަށް ދަމާ. 1989 ވަނަ އަހަރު. ތެންކް ޔޫ ސޯ މަޗް. 1989 ވަނަ އަހަރު މިތަން ހުޅުވިގެން މިދިޔަ ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހު. މިހާރު 36 އަހަރު ފާހަގަކުރަމުން ދާއިރު، މި ވަރަށް ކުޑަކުޑަ ވިޔަފާރި ހަމަ ފެމިލީ ބިޒްނަސްއަކުން ފެށިގެން އައި ތަނެއް. ޝަހޫ ހަނދާން ހުރޭ އަމީނިއްޔާ ކިޔެވިއިރު އޭރު މިކޮޅަށް އަންނާނެ ވަރަށް ގިނަ ގިނައިން ހަމަ ސްކޫލް ނިންމާލާ ގަޑީގަ ރައްޓެހިންނާއެކު ވެސް އަންނައިރު ހަމަ ވަރަށް ކުޑަވާނެ އޭރު މިތަން. އެހެންނަމަވެސް މިހާރާ ހިސާބަށް ބަލާލާއިރު ހަމަ ތަންވެސް ވަރަށް ބޮޑުވެފަ މިވަނީ، ލިބޭ އެއްޗިސްވެސް ވަރަށް ގިނަވެފަ މިވަނީ. އޭރު ދެން އެންމެ ޓްރެންޑިން އެއް ޑްރިންކް މި ސްކޫޕްގެ ފަލޫދާއަކީ. ވަރަށް ގިނަ ބަޔަކަށް ކަމުދާ އެއްޗެއް. ޓްރެންޑިން ޑްރިންކަކާއެކު ހަމަ އެންމެ ޓްރެންޑިން ލަވަޔާ ދިމާލަށް ޖެހިލަން ޝަހޫ މިއުޅެނީ. މިދިޔަ މަހުގެ 31 ވަނަ ދުވަހު ރިލީޒް ކުރެވުނު ލަވައެއް ސޭންޑީގެ މަސައްކަތެއް، ސޭންޑީގެ ޑައިރެކްޝަނެއް، އަޝްފާގެ އަޑުން ކިޔާދީފަވާ އިޝްޤީ ސާހިބާ. މި ލަވަޔަކީ މިހާރު ޓިކްޓޮކްގެ އެންމެ ވައިރަލް ލަވަ. ބެލުންތެރިންގެ ބޮޑު ސަމާލުކަމެއް ލިބިފަވާ މި ލަވައިގަ ފެނިގެންދަނީ ޝިއުފާ. ކަޅިރަވައިގެ ޖާދޫއިން ދީވާނާ ކުރި ސާހިބާ، ކަޅިވަނީ ހިތް ތިޔަ ލޯތްބާ އެދި މަސްތުން ސާހިބާ، ފަޅިވެ ހިތް ނިދާވަރު ކުރި ހީލުން ޗާލޭ ސާހިބާ. ރެޑް ހޮޓް ޗިލީ ބަރގަރ. އޯކޭ. ސްކޫޕް ގިނަ މީހުންނަށް މި އެނގެނީ އައިސް ކްރީމް، ޑްރިންކްސް އެކަހަލަ އެއްޗިހި ބޯ ތަނެއް ގޮތުގަ. އެކަމަކު މިހާރު މިތަނުން ކާއެއްޗިސް ވެސް ލިބޭ. ހަމަ ޕާސްތާ، ބަރގަރ، މިކަހަލަ ބައިވަރު އެއްޗިހި ލިބޭ. އެހެންވީމަ މީ މިތާނގެ އެންމެ ބެސްޓް ސެލިން ބަރގަރ، ރެޑް ހޮޓް ޗިލީ ބަރގަރ. ރެޑް ހޮޓް ޗިލީ ޕެޕަރސް ކިޔާ އަޑު އިވެނީ. މިހާރު ބަރގަރ ކާންގެން މި އުޅެނީ ޝަހޫ. ބަރގަރ ކެއުމުގެ ކުރިން އެންމެ ހޮޓް ފިލްމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލަން ވާނެތާ. ރާއްޖޭގެ އެންމެ ބޮޑު ރޮމްކޮމް ފިލްމް މިވަނީ ނޮވެމްބަރު 5 ވަނަ ދުވަހު ރިލީޒް ކުރެވިފަ. ކޭޖީއެމް. ހަމަ ބުނީމަ އެނގޭނެ ކޮސްގެނެ މިސްޓޭކް. ވަރަށް ގިނަ ފަންނާނުންނާއެކު މި ފިލްމް ރިލީޒް ކޮށްފަވާއިރު ހަމަ ބެލުންތެރިންގެ ބޮޑު ތަރުހީބެއް ލިބިގެން ގޮސް މިވަނީ. ކޮމެޑީ ޖޯންރާގެ ފިލްމްތަކަކީ އާއްމުކޮށްވެސް ހަމަ ބެލުންތެރިންގެ ވަރަށް ބޮޑު ސަމާލުކަމަކާ މަގްބޫލްކަމެއް ލިބިފަވާ ޖޯންރާގެ ފިލްމްތަކެއް. އެހެންވީމަ މި ހަފްތާގެ އެންމެ ޓްރެންޑިން ފިލްމަކަށް ހޮވިފަ މިވަނީ ސެޓަން ސްޓޫޑިއޯސް އަދި ޝައި ޕްރޮޑަކްޝަންގެ ކޭޖީއެމް. ކާކުދެކެ ލޯބިވެގެން ބޭބީކޮޅު ކިޔާ އުއްމަދީ ތި ހަދަނީ؟ ކޮންދުވަހަކުތަ މީހަކާ އިންނަނީ؟ މުސްކުޅި ވަންދެން ތީން ތިބެންތަ ބޭނުންވަނީ؟ މިތިބީ ލޯބިވެވިފަ. ކާކު ދެކެ؟ ދެމީހުން ދެމީހުން ދެކެ. ކަލޭމެންނާ ކުޑަ ވާހަކައެއް ދައްކާލަން ވެގެން. ދައްކަބެ. އެކަމަ ރަޑޭ އެތާ. ކޮންދިމާއެއް ބަލަންވީ؟ ކުރިމައްޗަށް. ސްކޫޕް ބޮޑަށް މަޝްހޫރު މިވަނީ، ޓްރެންޑް ވެސް މިވަނީ މިކަހަލަ ޕްރެޒެންޓޭޝަން ސްކިލްސްއާއެކު ހުންނަ މީރު އައިސް ކްރީމާ ޑްރިންކްސްއަށް. އެހެންނަމަވެސް ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ކާން ވެސް މިތަނަށް އައިސް މިހާރު ލިބޭނެ. ދެން ޝަހޫ ވަރަށް ހަމަ ވަރަށް ރަނގަޅަށް ކައިގެން މިދަނީ. އެންމެ ފަހު ކަމަކަށް އެންމެ ޓްރެންޑިން މީހުންގެ ވާހަކަ ދައްކާލަން ވާނެތާ ދޯ. މި ހަފްތާގެ އެންމެ ޓްރެންޑިން މީހުންނަކަށް ހޮވިފަ މިވަނީ ކޭޖީއެމްގެ ކާސްޓުން އައްޒަ، ސީޒަން، ޔޫއްޕެ، މި ހުރިހާ ފަންނާނުން ހަމަ އެންމެ ޓްރެންޑިން އަދި އެންމެ ވައިރަލްކޮށް މިއުޅެނީ. ފިލްމް ބަލާފަ ފަރާތްތަކަށް ހަމަ ފިލްމް ވަރަށް ކަމުގޮއްސަ މިވަނީ. ހަމަ ޓިކްޓޮކް، ސޯޝަލް މީޑިއާ ހުރިހާ ދިމާލަކުން ވެސް ހަމަ މި ފަންނާނުންގެ ވާހަކަތައް މި ހަފްތާގަ މިއޮތީ. އެހެންވީމަ މި ބައިގަ އެންމެ ޓްރެންޑިން މީހުންނަށް ހޮވިފަ މިވަނީ ކޭޖީއެމްގެ ކާސްޓުން. މި ހަފްތާގެ ހެއްޔަންބޯ ޓްރެންޑިން ސެގްމަންޓްގެ ވެސް މި ގެނެސްދެވުނު ބައިތައް ބެލުންތެރިންނަށް ކަމުދިޔަ ކަމަށް އުއްމީދު ކުރަން. ދެން މި ފިލްމް ވެސް ބަލާލަން ދާނެ ކަމަށް ޝަހޫ އުއްމީދު ކުރޭ. އަންނަ ހަފްތާގެ ވެސް ހަމަ މާލޭގެ ކޮންމެސް ޓްރެންޑިން ހިސާބަކުން ޝަހޫ ބައްދަލުކޮށްލާނެ ހަމަ ޓްރެންޑިން މައުލޫމާތުތަކާއެކު. މިގަޑިއަށް ޝަހޫ ދަނީ. ބައި. މިދިޔަ މަހު އަނެއްކާވެސް ދުނިޔޭގެ ތާރީހުގަ މިވަނީ ތަފާތު އާކަމެއް ހިނގާފަ. އެގޮތުން ޖަޕާނުގެ ބޮޑުވަޒީރު ކަމުގެ ހުވާ އަންހެން ބޭފުޅަކު މިވަނީ ކުރައްވާފަ. ސަނައި ޓަކޭޗީ މިހާރު މަޝްހޫރުވެވަޑައިގެންފަ މިވަނީ އަޔަން ލޭޑީގެ ގޮތުގަ. އަންހެނުންނަށް ހަމަހަމަ ފުރުސަތުތައް ހޯދަވައި ދެއްވުމަކީ އެކަމަނާގެ އެންމެ މުހިއްމު އެއް ވައުދުފުޅު. މިދިޔަ މަހުގެ 21 ވަނަ ދުވަހު ޖަޕާނުގެ ބޮޑުވަޒީރުކަމުގެ ހުވާކުރެއްވި އުމުރުން 64 އަހަރުގެ ސަނައެ ތަކޭޗީއަކީ އެ ގައުމުގެ 104 ވަނަ ބޮޑުވަޒީރުގެ އިތުރުން އަންހެނުންނަށް ހަމަހަމަ ފުރުސަތު ނޯންނަ ކަމުގެ ޝަކުވާ ބޮޑު ޖަޕާނުގެ ފުރަތަމަ އަންހެން ބޮޑުވަޒީރުވެސްމެ. 高市早苗君を衆議院規則第18条第2項により本院において内閣総理大臣に指名することに決まりました。ބޮޑުވަޒީރުގެ މަގާމަށް ވަޑައިގަތުމުގެ ހުވަފެން ދެކެވަޑައިގަންނަވަމުން ގެންދިޔަ ތަކައިޗީ ވަނީ މީގެ ކުރިން ދެފަހަރެއްގެ މަތިން އެ މަގާމަށް ވަޑައިގަތުމަށް މަސައްކަތް ކުރައްވާފަ. މީގެ ކުރިން ނާކާމިޔާބީއާ ކުރިމަތިވެ ވަޑައިގެންނެވި ނަމަވެސް، މިމަހުގެ 21 ވަނަ ދުވަހު ޖަޕާނުގެ ގާނޫނު ހަދާ މަޖިލީހުގަ ނެގި ތާރީހީ ވޯޓު ކާމިޔާބު ކުރައްވާ ތަކައިޗީ ވަނީ ޖަޕާނުގެ ފުރަތަމަ އަންހެން ބޮޑުވަޒީރުގެ ގޮތުގަ ތާރީހުން ޖާގަ ހޯއްދަވާފަ. ކޮންޒަވޭޓިވް ސިޔާސަތުތަކަށް ތާއީދުކުރައްވާ ތަކައިޗީއަކީ ޖަޕާނުގެ ގިނަ ބޮޑުވަޒީރުންނާ ޚިލާފަށް ސިޔާސީ ގޮތުން ބާރުގަދަ އާއިލާއަކަށް ނިސްބަތްވާ ބޭފުޅެއް ނޫން. ތަކައިޗީގެ ބައްޕަޔަކީ ސަރުކާރުގެ އާދައިގެ ވަޒީފާއެއް އަދާކުރި މީހަކަށްވާއިރު، އެ ކަމަނާގެ މަންމަޔަކީ ފުލުހުންގެ ވަޒީފާގަ އުޅުއްވި ކަނބަލެއް. އެހެންކަމުން ތަކައިޗީއަކީ ސިޔާސީ ކަންކަމާ ދުރުގަ ބޮޑުފުޅުވި ބޭފުޅެއް. ޖަޕާނުގެ ކުރީގެ ބޮޑުވަޒީރު ޝިންޒޯ އަބޭގެ ސިޔާސަތުތަކަށް ވަރަށް ބޮޑަށް ތާއީދުކުރައްވާ، އަދި ޖަޕާނުގަ ވެރިކަންކުރާ ލިބަރަލް ޑިމޮކްރެޓިކް ޕާޓީގެ މެމްބަރެއް ކަމަށްވާ ތަކައިޗީއަކީ މީހުން ޖެހިލުންވާފަދަ ވަރުގަދަ ޝަޚްޞިއްޔަތެއްގެ ބޭފުޅެއް. މީޑިއާގެ ބޭފުޅުންނާ އަދި އެހެނިހެން ފަރާތްތަކާއެކު ރޭގަނޑުގެ ވަގުތުތައް ހޭދަކުރައްވާ ޖަޕާނުގެ ސިޔާސީ އެހެން ބޭފުޅުންނާ ޚިލާފަށް ތަކައިޗީ ފާހަގަވެފަވަނީ ސިޔާސަތުތައް ދިރާސާ ކުރެއްވުމުގަ ގިނަ ވަގުތުތައް ހޭދަކުރައްވާ ބޭފުޅެއްގެ ގޮތުގަ. އެކަމުގެ ސަބަބުން އެ ކަމަނާއަށް އެ ގައުމުގެ ރައްޔިތުންގެ މެދުގަ ބޮޑު އިޙްތިރާމެއް ވަނީ ލިބިފަ. ސިޔާސީ ދާއިރާއަށް ވެންނެވުމުގެ ކުރިން ޓީވީ ޕްރެޒެންޓަރެއްގެ ގޮތުގަ ކުޑަ ދުވަސްކޮޅަކު ހަރަކާތްތެރިވި ތަކައިޗީއަކީ ޖަޕާނުގެ ހެވީ މެޓަލް މިއުޒިކް ބޭންޑެއްގަ ޑްރަމަރެއްގެ ގޮތުގަވެސް ހަރަކާތްތެރިވެވަޑައިގެންނެވި ބޭފުޅެއް. ސްކޫބާ ޑައިވަރެއްގެ އިތުރުން އެ ކަމަނާއަކީ ސައިކަލާ ކާރު ދުއްވުމަށްވެސް ވަރަށް ބޮޑަށް ލޯބިކުރައްވާ ބޭފުޅެއް. ޖަޕާނުގެ އަޔަން ލޭޑީގެ ގޮތުގަ މަޝްހޫރުވެފަވާ ތަކައިޗީ ސިޔާސީ ދާއިރާއަށް ވެންނެވީވެސް ބޮޑުވަޒީރަށް ވެވަޑައިގަތުމުގެ އަޒުމްފުޅުގަ. އެކަމަނާގެ ރޯލް މޮޑެލްއަކީ އިނގިރޭސިވިލާތުގެ އަޔަން ލޭޑީގެ ގޮތުގަ މަޝްހޫރުވެފަވާ އެ ގައުމުގެ ކުރީގެ ބޮޑުވަޒީރު މާގްރެޓް ތެޗާ. ބަރުލަމާނީ ނިޒާމެއް އޮންނަ ޖަޕާނުގެ ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރަކަށް ވެވަޑައިގަތުމަށް ތަކައިޗީ އެންމެ ފުރަތަމަ އިންތިޚާބެއްގަ ވާދަކުރެއްވީ 1992 ވަނަ އަހަރު. އެއްވެސް ޕާޓީއަކާ ގުޅިވަޑައިނުގެން އަމިއްލަ މެމްބަރެއްގެ ގޮތުގަ އެކަމަނާ ވާދަކޮށް، އެފަހަރު ކުރިމަތިލާންޖެހުނީ ނާކާމިޔާބީއާ. ނަމަވެސް އޭގެ އަހަރެއްހާ ދުވަސް ފަހުން އެކަމަނާ ވަނީ ގާނޫނު ހަދާ މަޖިލީހުން ގޮނޑިއެއް ކާމިޔާބު ކުރައްވާ، މިހާރު އެކަމަނާ ތަމްސީލް ކުރައްވަމުން ގެންދަވާ ލިބަރަލް ޑިމޮކްރެޓިކް ޕާޓީއާ ގުޅިވަޑައިގެންފަ. އޭގެ ފަހުން އެކަމަނާ ވަނީ 10 ފަހަރެއްގެ މަތިން ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރެއްގެ ގޮތުގަ އިންތިޚާބުވެވަޑައިގެންފަ. ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރަކަށް ވުމުގެ އިތުރުން ޖަޕާނުގެ ސަރުކާރުގެ އިސް މަގާމްތައްވެސް އެ ކަމަނާ ވަނީ ފުރުއްވާފަ. ލިބަރަލް ޑިމޮކްރެޓިކް ޕާޓީގެ ލީޑަރުގެ މަގާމަށް ތަކައިޗީ އެންމެ ފުރަތަމަ ވާދަކުރެއްވީ 2021 ވަނަ އަހަރު. އެފަހަރު ނާކާމިޔާބީއާ ކުރިމަތިވެވަޑައިގެން ނަމަވެސް، 2024 ވަނަ އަހަރުވެސް އެކަމަނާ ވަނީ އެ މަގާމަށް ވާދަކުރައްވާފަ. އެފަހަރުގެ އިންތިޚާބުގަ ފުރަތަމަ ބުރުގަ އެކަމަނާ އެއްވަނައަށް ވަޑައިގެން ނަމަވެސް، އިންތިޚާބުގެ ދެވަނަ ބުރުގަ އެކަމަނާ ކުރިމަތިވެވަޑައިގެންނެވީ ނާކާމިޔާބީއާ. ދެފަހަރު ނާކާމިޔާބީއާ ކުރިމަތިވެވަޑައިގަތުމުންވެސް ހިތްވަރު އެލުވާ ނުލައްވާ އެކަމަނާ ކުރެއްވި މަސައްކަތުގެ ނަތީޖާއަކަށްވީ، ލިބަރަލް ޑިމޮކްރެޓިކް ޕާޓީގެ ލީޑަރުގެ މަގާމް ކާމިޔާބުކޮށް، އެކަމަނާ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ދެކެވަޑައިގަންނަވަމުން ގެންދެވި ޖަޕާނުގެ ބޮޑުވަޒީރަށް ވެވަޑައިގަތުމުގެ ހުވަފެން ހަގީގަތަކަށް ހެއްދެވުން. ދިވެހި ޒުވާނުންނަކީ ވަޒީފާގެ މައިދާނުގަ ހަރަކާތްތެރި ބަޔަކަށް ހެދުމަށާ، އަދި ދިވެހި ޒުވާނުންނަށް ވަޒީފާގެ މައިދާނުގަ މިހުރި ފުރުސަތުގެ ވާހަކަތައް ބުނެދިނުމަށްޓަކާ، މި ނޮވެމްބަރު މަހުގެ 6ކުން 8ކަށް ސެންޓްރަލް ޕާކްގަ ކުރިއަށް އެބަދޭ ވަރަ އެކްސްޕޯގެ ނަމުގަ ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީން އިސްނަގައިގެން ކުރިއަށް ގެންދާ އެކްސްޕޯއެއް. މި ވަގުތު އަޅުގަނޑާ އެކީގަ ސްޓޫޑިއޯގަ އެބަ ތިއްބެވި ދެ ބޭފުޅުން މި އެކްސްޕޯއާ ގުޅޭގޮތުން މައުލޫމާތު ދެއްވުމަށްޓަކާ، އެގޮތުން ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ އަބްދުﷲ ނަޒީރު އަދި ޕޮލިޓެކްނިކްގެ ލެކްޗަރަރ ލަތީފް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ޝައުގުވެރިކަން މި ހުރި ނަމަށް އިނގޭތޯ ވަރަ. މި ނަން މީ ކިހިނެއް އައި ނަމެއްތޯ، ކޮބާތޯ މި ނަމުން މި ދޭހަވާ މާނައަކީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު މި ފުރުސަތެއް ދެއްވީތީވެ. ދެން މި ސްކިލްސް އެކްސްޕޯއަކީ ވޭތުވެދިޔަ ދެތިން އަހަރެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ކޮންމެ އަހަރަކު ބާއްވަމުން އަންނަ އެކްސްޕޯއެއް. ދެން ދާލަމުގެ ނަމުގަ ކުރިން ބާއްވަމުން އައި. އެހެން ނަމަވެސް، އެ ނަމުގަ މި ޖެހުނު މައްސަލައަކާ ހެދި އަޅުގަނޑުމެން ވަރަ އެކްސްޕޯ. ދެން ވަރާގެ މާނަޔަކީ ފިޔަގަނޑު، މި އުދުހުން. ދެން މި އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ ޒުވާނުން އެމްޕަވަރކޮށް، ޒުވާނުންނަށް މި އުދުހި، ޒުވާނުން ކުރިމަގަށް މި ދެމިގަތުމަށްޓަކާ މަސައްކަތްތަކެއް އެ މި ކުރެވެނީ، އެކުދިންގެ ކިބާގަ މި ހުންނަން ޖެހޭ ހުނަރާ، ތައުލީމާ، އުފެއްދުންތެރިކަމާ، ޚިޔާލާ މިކަހަލަ ކަންކަމެއް އަށަގަންނުވައިގެން. އެހެންވީމަ، މި ވަރަށް ބޮޑަށް އެބަ ގުޅޭ މިދެންނެވި ކަންކަމަށް. ކުދިންގެ ކުރިމަގާ، ކުދިންގެ މުސްތަޤްބަލާ މިގޮތަށް ގުޅުވާފަ ވަރަށް އަޅުގަނޑުމެންނަށް މި ގަބޫލު ކުރެވުނީ މި އެންމެ މުނާސަބު އެއް ކަމެއް ކަމަށް ދިވެހި ޒުވާން ޝަޚްޞުން ބިނާކުރުމުގަ. ކުރިން ސްޓޭޓް މިނިސްޓަރ ތި ފާހަގަ ކުރެއްވި ގޮތަށް މި ދާލަން މި ނަމުގަ ކުރިން އެބައިން އެކްސްޕޯތަކެއް ބޭއްވިފަ. އެހެންނަމަވެސް ވަރަށް އެކްސްޕޯއަށް މި ރީބްރޭންޑް ވެގެން އައިއިރުގަ ކޮންމެވެސް ވަރަކަށް ތަފާތުތަކަކާ އެކީގަ މިއަހަރުގެ އެކްސްޕޯ ކުރިއަށް މި ދަނީ. ކޮބާތޯ މިއަހަރު މައިގަނޑު ގޮތެއްގަ މި ފާހަގަކޮށްލެވޭ ތަފާތުތަކަކީ؟ އާދެ، ކުރީގެ އަހަރުތަކުގަ ވެސް ހަމަ މި މައިގަނޑު ބޮޑު، އެންމެ ބޮޑު މަޤްޞަދަކީ، ކުރިން ފައްޓަވަމުން ތިޔަ ވިދާޅުވި ގޮތަށް، ދިވެހި ޒުވާނުން ވަޒީފާގެ މާހައުލަށް ނެރެ، މާހައުލަށް ނެރުމުގަ ހުރި ކެރިއަ އޮޕޮޗުނިޓީސް ތަކެއް އެއް ޕްލެޓްފޯމެއްގެ ތެރެއިން އަށަގެންނެވުން މީ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ. އެހެންނަމަވެސް، އެހެން އަހަރުތަކަކާ މިއަހަރަށް ތަފާތު ކަމަކީ، މިއަހަރު އަޅުގަނޑުމެން ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަނަށް ބޮޑަށް ވިސްނައިގެން ހުރިހާ ކަމެއް ވެސް ރާވާފަ އޮންނާނީ. އެއީ މި އަޅުގަނޑުމެންގެ މި ސެކްޓަރަކީ ސަރުކާރުން މިހާރު އިސްކަމެއް ދީގެން މޯލްޑިވްސް 2.0ގެ ތެރޭގަ މި އެންމެ ފުރަތަމަ މި ޑިޖިޓަލައިޒް ކުރުމުގެ މަސައްކަތްތަކެއް ކުރާތީވެ، އަޅުގަނޑުމެންގެ ވެސް މި ހަޔަ އެޑިއުކޭޝަން، މެނޭޖްމަންޓް، މި ހުރިހާ މަސައްކަތްތަކެއް ޑިޖިޓަލައިޒް ކުރުމުގެ މަސައްކަތް ކޮށް ނިންމާފަ، މި ވަރަށް އެކްސްޕޯގެ ތެރޭގަ އަޅުގަނޑުމެން ހުޅުވާނެ. ދެން އަޅުގަނޑުމެންގެ ހަމަ މިތަނުގެ ތެރޭގަ މި ކުދިންގެ ސްކިލްސާ، ކުދިންނަށް މިދޭ ކެރިއަ ގައިޑެންސްތަކާ، އަދި އެކި އެކި ތަފާތު ފޯރަމްތަކުގެ ތެރެއިން މި ގެނެވޭ ހުރިހާ ކަމަކީ ވެސް ޓެކްނޮލޮޖީއާ، އުފެއްދުންތެރިކަމާ، ކްރިއޭޓިވިޓީއާ ގުޅިގެން ގެންދާ ކަންކަން. ދެން އެގޮތުން ބަލާއިރުގަ މިއަހަރު އަޅުގަނޑުމެންގެ ތީމު އެހެން އަހަރުތަކާ ތަފާތު. ދެވަނަ ކަމެއްގެ ގޮތުގަ އެންމެ ބޮޑު އެއް ބަދަލެއްގެ ގޮތުގަ އޮންނާނީ މިއަހަރު ތަފާތު ޒޯންތަކެއްގެ ތެރޭގަ ތަފާތު އެކި ކަންކަން މީގެ ތެރެއިން ގެނެވޭނެ. ކުރިން އަޅުގަނޑުމެން އެގޮތަކަށް ވަކި ސްޕެޝަލައިޒްޑް ވަކި ޒޯންތަކެއްގެ މައްޗަކަށް ނޫން ގެނެސްފަ ހުންނާނެ. ހަމައެކަނި ސްކިލްސްއަށް ފޯކަސް ކޮށްގެން ހަޔަ އެޑިއުކޭޝަން އިންސްޓިޓިއުޓްތަކާ، ވަޒީފާ ދޭ ފަރާތްތަކާ، ޒުވާނުން އެއްތަނެއްގަ ތިބެގެން އެކުދިންގެ ކެރިއާއަށް ބޭނުންވާ ކަންކަމެއް ފޯރުކޮށްދިން. އެހެންނަމަވެސް މިހާރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އެތަނުން މައިގަނޑު މި ތަފާތު ހަތަރު ޒޯނެއް އިނގޭތޯ. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ޒޯނަކީ ކެރިއަ ޒޯން. ކެރިއަ ޒޯނުގެ އެންމެ ބޮޑު ބޭނުމަކީ އެކެއް އަޅުގަނޑުމެންގެ ޒުވާން ކުދިން ސްކޫލް ނިންމާފައިވި ކަމުގައި ވިޔަސް، ނުވަތަ ހަޔަ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޕްރޮގްރާމެއްގެ ތެރެއިން ނިމިގެން ވިޔަސް، ވަޒީފާއެއް ހޯދުމަށް ބޭނުންވާ ކުދިން އެބަތިބި. އެ ކުދިންގެ ތެރެއިން ވަރަށް ގިނަ ކުދިންނަށް މި ކެރިއަ ގައިޑެންސެއް ނެތިފަ މިތިބެނީ. އެހެންވީމަ މިހާރު ނެޝަނަލް ކެރިއަ ސަރވިސަސް އަޅުގަނޑުމެންގެ މިނިސްޓްރީގަ ހުންނާނެ. އެތަނުން އާންމުކޮށް މި ކޮށްދޭ ކަމަކީ، ޖޮބް ހޯދަން ބޭނުންވާ ފަރާތްތަކާ ނުވަތަ ޖޮބް ސީކަރސްއާ ވަޒީފާ ދޭ ފަރާތްތަކާ ޑިޖިޓަލް ޕްލެޓްފޯމެއްގެ ތެރެއިން މެޗްކޮށްދޭ. އެހެންވީމަ އެކެއް މި ކެރިއަ ގައިޑެންސް ދޭ، ސީވީ ރައިޓް ކުރާނެ ގޮތް، އިންޓަވިއު ކުރާނެ ގޮތް، އަނެއްކާ މި އިންޓަވިއު ކުރާނެ ގޮތްވެސް އޭއައި އަޅުގަނޑުމެން ބޭނުން ކުރާނެ މި ފަހަރު. އެއީ ދެން މިހާރު އާޓިފިޝަލް އިންޓެލިޖެންސަކީ އަޅުގަނޑުމެންގެ މުޅި ދިރިއުޅުމަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަމުން އަންނަ ކަމަކަށް ވާތީވެ، އޭއައިގެ އެހީގަ އަޅުގަނޑުމެން ކުދިންނަށް އިންޓަވިއު ކުރާ އިރުގަ އޭނަގެ ދެވުނު ޖަވާބުތަކުގަ ހުރި މިސްޓޭކްސްތައް އައިޑެންޓިފައި ކޮށްފަ، އެ ޖަވާބުތައް އެންހޭންސްކޮށް، މި ވަޒީފާއެއްގެ އިންޓަވިއުއިން އެ ވަޒީފާގަ ލިބުމުގެ ފުރުސަތު ފަހިކޮށްދޭން ކުރެވެން ހުރިހާ ކަންކަމެއް އޭގެ ތެރެއިން ކުރެވިގެންދާނެ. އެހެންވީމަ މި ކެރިއާ ޒޯން، ދެން މިއިންނަނީ ސްކިލްސް ޒޯން. ދެން އަޅުގަނޑަށް ހީވަނީ މި ލަތީފް ތަންކޮޅެއް ބޮޑަށް މި ސްކިލްސްގެ ވާހަކަ ދައްކަވާނެ ކަންނޭނގެ. މި ސްކިލްސް ޒޯންގަ މި ހުނަރުވެރި މިހާރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މަސައްކަތްކުރާ ތަފާތު ވަރަށް ގިނަ ޒުވާނުން އެބަ އުޅުއްވާ. އެހެންނޫންތޯ؟ އެ ޒުވާނުންނަށް މިކަހަލަ ޕްލެޓްފޯމެއްގެ ތެރެއިން އެމީހުންގެ ހުރި ހުނަރު ދައްކާލާފަ، ދެން އޭގެން އެހެން ޒުވާން ކުދިން އިންސްޕަޔަރ ކުރެވޭނެ ޕްލެޓްފޯމަކަށް މި ޕްލެޓްފޯމް ވެގެން ދާނެ. އެހެންވީމަ މި ސްކިލްސް ޒޯނުގެ އެކަންކަން ހުންނާނެ. ދެން މި އެޑިއުކޭޝަން ޒޯނުގަ މި ރާއްޖޭގަ ތިބި އެންމެ މި މަތީ ފަންތީގެ ޔުނިވަރސިޓީތަކާ، ކޮލެޖްތަކާ، އަދި ރާއްޖެއިން ބޭރުގަ މިސާލަކަށް އެމެރިކަން އެމްބަސީގަ ގެނެސްދޭނެ އެމެރިކާގެ ހަޔަރ އެޑިއުކޭޝަންގެ ތެރޭގަ ހުރި ސްކޮލަޝިޕްސްތަކާ، އަދި ހުރި ދިވެހި ކުދިންނަށް ހުރި ފުރުސަތުތަކާ، ދެން ސައުދީ އެމްބަސީން ވެސް މި އެބަ މި ސްޓޯލެއްގަ މަސައްކަތް ކުރާނެ. އެބޭފުޅުން ވެސް ވިދާޅުވެ ދެއްވާނެ، މިހާރު ސައުދީއަކީ ވެސް ހަޔަރ އެޑިއުކޭޝަންގެ ދާއިރާގަ ހަމަ ފުދޭވަރެއްގެ މި ތަރައްޤީވަމުން އަންނަ ގައުމެއް. އަދި ރާއްޖެއަށް މި ފުދޭވަރެއްގެ ގިނަ ސްކޮލަޝިޕްސް ވެސް ދެއްވަމުން އަންނަ ގައުމެއް. އެހެންވީމަ އެބޭފުޅުން ވެސް ދިވެހި ކުދިންނަށް ހުރި ފުރުސަތުތަކުގެ ވާހަކަ މި އެކްސްޕޯގެ ތެރޭގަ މިދެންނެވި އެޑިއުކޭޝަން ޒޯންގެ ތެރޭގަ ދައްކަވާނެ. އަދި އަވަށްޓެރި އެހެން ގައުމުތައް އިންޑިއާ، ބަންގްލަދޭޝް، ސްރީލަންކާ މިތަންތަނުގަ މި ޑިޕްލޮމެޓިކް މިޝަންސްތަކުގެ ބޭފުޅުން ވެސް ހަމަ ތިއްބަވާނެ. އަދި މެލޭޝިޔާގެ ބޭފުޅުން ވެސް ހަމަ ތިއްބަވާނެ. އެހެންވީމަ މި އެޑިއުކޭޝަން ޒޯނުން ވެސް އަޅުގަނޑުމެންގެ ކުދިން މި އީދަ މި ހުނަރެއް ވިކަމުގަ ވިޔަސް، ނުވަތަ މަތީ ތައުލީމަށް ދާން ވިކަމުގަ ވިޔަސް، ރާއްޖެއާ ރާއްޖެއިން ބޭރުން ލިބެން ހުރި ވަރަށް ގިނަ ތަފާތު ފުރުސަތުތަކެއްގެ ވާހަކަ މިތަނުން އިނގިގެންދާނެ. ދެން އަނެއް ޒޯނަކީ މާކެޓް ޒޯން. މާކެޓް ޒޯނަކީ މިހާރު ހަމަ ޔަންގް ކުދިން އެބަ ތިބި ވިޔަފާރި ކުރާ ކުދިން. އިނގޭތޯ؟ ވިޔަފާރި ކުރާ ކުދިން. އެކަމަކު އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކަށް އެހާ މަޝްހޫރު ނުވެ އެބަ ތިބި ވަރަށް ރަނގަޅު ޕްރޮޑަކްޓްސް އުފައްދާ، އަދި ހަމަ ކާއެއްޗެހި އުފައްދާ، އަދި އެހެނިހެން ތަފާތު އެކި އެކި ޕްރޮޑަކްޓްސް އުފައްދާ ބޭފުޅުން. އެހެންވީމަ އަޅުގަނޑުމެން މިތަނުގެ ތެރޭގަ އެ މާކެޓް ޒޯނުގަ އެ ތަކެތި މާކެޓް ކުރެވޭނެ އެ ގޮތްތަކެއް އަޅުގަނޑުމެން މި ކިޔާދެނީ. އަދި ހަމަ އަންނަ ޒުވާނުންނަށް އެ ކުދިންގެ އެ ޓެލެންޓް ޑެމޮންސްޓްރޭޓް ކުރުމުގެ ފުރުސަތުތައް ވެސް އަޅުގަނޑުމެން އެބަ ދައްކަން. ދެން އިންނާނީ އެކި އެކި ތަފާތު މި ސޯޝަލް، އިކޮނޮމިކް އަދި އެހެނިހެން ޓެކްނޮލޮޖީގެ އިޝޫސްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މީގެ ތެރޭގަ މި ގެންދާ ތަފާތު ސެޝަންސްތައް. އެހެންވީމަ ސްޓޭޖްގަ ވިކަމުގަ ވެސް އަދި ތަފާތު އެކި އެކި ސްޓޫޑިއޯތައް ވެސް އެތަނުގަ ހުންނާނެ. މި ކޮންމެ ސްޓޫޑިއޯއެއްގަ ވެސް ވާހަކަ ދައްކާނެ ތަފާތު އެކި އެކި މައުޟޫޢުތަކަށް މި ދުވާލުގެ ދެ ދަންފަޅިތަކުގަ ވެސް. އެހެންވީމަ މީ ދެން ކުރުކޮށް ދަންނަވާ ކަމަށް ވެއްޖިއްޔާ، ކުރީ އަހަރުތަކާ އަޅާ ބަލާއިރު އެންމެ ބޮޑު ތަފާތެއް ގޮތުގަ އަޅުގަނޑުމެން މިފަހަރު ގެނެވޭނެ ކަމަކީ. އަދި އެހާ ކުރުކޮށެއް ނޫން، ވަރަށް ތަފްސީލްކޮށް ތި ވިދާޅުވެދެއްވީ. ލަތީފް، މި ޕޮލިޓެކްނިކްގެ މި ސްޓޯލެއް ވެސް އެބަ ހުރި ބެހެއްޓިފަ މި ވަރަ އެކްސްޕޯގަ. ކޮބާތޯ ޕޮލިޓެކްނިކްގެ ސްޓޯލުން އާއްމުންނަށް މި ލިބޭނެ ފުރުސަތުތަކަކީ؟ ޕޮލިޓެކްނިކުން މިފަހަރު ހަމަ ކުރީ އެހެން މި ފަހަރުތަކާ އެއްގޮތަށް ހަމަ ޕޮލިޓެކްނިކްގެ ހުރިހާ ސްކިލް ސެކްޓަރސްތަކެއް ދައްކާނެ. އޭގެ ތެރޭގަ މި މޭޖަ ކޯސްތަކުގަ މި ހުންނަ މި ހޭންޑިކްރާފްޓުން ފެށިގެން ގޮސް އިންޖިނިއަރިން އެކި ލެވެލްގެ ޑިސްޕްލޭތަކެއް ވެސް ހުންނާނެ، އަދި މައުލޫމާތު ވެސް ދޭނެ ގޮތެއް. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން މިފަހަރު އެންމެ ބޮޑު އިސްކަމެއް މިދެނީ މި ޕޮލިޓެކްނިކުން ދައްކުވާދޭނެ މިފަހަރު މި ޒުވާނުންގެ ތެރޭގައި އަދި ހާއްސަކޮށް މި ސްކޫލް ކުދިންގެ މެދުގައި ވަރަށް މަޝްހޫރު ގޭމެއް އެ ރޮކެޓް ލީގް ކިޔަން، PS4، PS5ގެ ގޭމެއް. އެ ގޭމް މިހާރު އިންނާނެ ޕޮލިޓެކްނިކުގެ ހަމަ ފިޒިކަލީ ހަދާފަ. އެހެން މި ޒުވާނުންނާ އަދި ސްކޫލް ކުދިންނަށް ވެސް އައިސް އެ މީހުން އެ ސްކްރީންގެ ކުޅޭ ގޭމު ފިޒިކަލީ މިހާރު ކުޅެވޭނެ ހަމަ އެ މީހުންގެ ކޮންޓްރޯލަރސްތަކާ އެއްގޮތެއް. އެހެންވީމަ އެ ގޭމް ތައްޔާރުކޮށްފަ ހުންނާނީ އެ ގޭމް ކުޅޭ ކުދިންނަށް ހަމަ ފެންނަން ވާއިރަށް އެނގޭނެ އެ ގޭމުކަން. އަދި އަނެއްކާ ހަމަ PS4ގެ ވެސް ހަމަ ސޭމް ކޮންޓްރޯލަރ ގެންގުޅޭނީ ވެސް އެ މީހުން ކުޅޭ. އެހެންވީމަ ފުދޭވަރަކަށް އެޖައިލްކޮށް ހަމަ ވަރަށް ހަމަ ފަރިތަކަމާއެކީގަ ކުޅެލެވޭނެ ގޭމެއް މީ. ދެން އެ ގޭމް އަޅުމެން މި ރާވާފަ އިންނާނީ ހަމަ ރޮކެޓް ލީގްގެ އެ އިންނަ ގޭމް ރޫލްސްތަކާ އެކީ އެއްގޮތަށް ޓައިމް ލައިން ވެސް އަނެއް ގޭމް ޑިއުރޭޝަން ވެސް ދެން ސްކޯ ކުރެވޭނެ ގޮތާ އެ އެއްޗިސް އަޅުމެން ރާވާފަ އިންނާނީ މިހާރު. ދެން އެ ގޭމަކީ ފުޓްބޯޅަ ކުޅޭނީ އެކަމަކު އޭގެ ޕްލޭޔާސުންނަކީ ވެހިކަލްތަކެއް. އެހެންވީމަ މި އަސްލު ކުޅޭ ކުދިން ގޮސް އެ ވެހިކަލް ކޮންޓްރޯލް ކުރާނީ މީހުންގެ އެ ރިމޯޓް ކޮންޓްރޯލް. އެގޮތަށް އެ ގޭމް ކުޅެވިގެން ދާނެ. ދެން އަޅުމެން މި ފޯކަސް ކުރަނީ ވީހާވެސް ގިނަ ބައިވެރިންނަށް އޭގަ ބައިވެރިވެވޭ ގޮތަށް އަދި އޭގެ އެ ބޭނުންކުރާ ބޮޓު ހަދަން ބޭނުންވާ ކުދިން. އެއީ އަޅުމެން އެންމެ މުހިއްމު ފޯކަސްއެއް މި ދޭން. އެ އަމިއްލަ ބޯޓެއް ތައްޔާރު ކޮށްގެން އަންނަން ވިޔަސް އަޅުގަނޑުމެން މިތިބީ ހަމަ އެ ރެޑީވެގެން. އެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިސްކަން ދޭ ކަމެއް. އަންނަ ޒުވާނުން ވެސް އަމިއްލައަށް އޭގެ ބޯޓެއް ހަދަން ވެއްޖެޔާމު އަޅުގަނޑުމެންގެ އެހީގަ ބޯޓު ހަދައިގެން އައިސް އެ ކުއްޖެއްގެ އައި މޭޑް ދިސް އޭ ކިޔާފަ ޕްލޭ ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެން އެރޭންޖް ކޮށްދޭނަން އަދި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާ ކުރެއްވި މައުލޫމާތުތަކަށް. ވަރަށް ކާމިޔާބު ގޮތަކަށް، ވަރަށް ކޮމްޕްރިހެންސިވް ގޮތަކަށް މި ފަހަރުގެ ވަރަ އެކްސްޕޯ ޕްލޭން ކުރެވިފަ މިއޮތީ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ވީހާވެސް ގިނަ ޒުވާނުން ވަޒީފާ ދޭ ފަރާތްތަކާ ގުޅި ކޮންކަހަލަ ފުރުސަތުތަކެއްތޯ މި އޮތީ ހޯއްދަވާނެ ކަމަށް އިނގޭތޯ. ވަޑައިގެން ދެއްވައްޗޭ އިނގޭ. އާދެ. ތޭންކް ޔޫ. ޕްރޮގްރާމްގެ ފެށުމުގައި އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް މި ހަފްތާގެ އަންގާރަ ދުވަހަކީ ނޮވެމްބަރު މަހުގެ 11، އެއީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރީ ދުވަސް. ޖުމްހޫރީ ދުވަހާ ގުޅިގެން ޕަބްލިކް ސަރވިސް މީޑިއާގެ އެކި ޗެނަލްތަކުން ތިބޭފުޅުންނާ ހަމަޔަށް ޖުމްހޫރީ ދުވަހާ ގުޅުން ހުރި ތަފާތު އެކި ކަހަލަ މައުލޫމާތުތައް ލިބޭނެ ޕްރޮގްރާމްތައް ފެނިވަޑައިގަންނަވާނެ. މި ހަފްތާގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިންމާލާ ވަގުތު އައިސް ޖެހިފަ. މި ޕްރޮގްރާމްގަ މި ގެނެސްދެވުނު ބައިތަކަކީ ވެސް ތިބޭފުޅުންނަށް ކަމުދިޔަ ބައިތަކެއް ކަމަށް އުއްމީދުކޮށްލަން. އަންނަ ހަފްތާގެ ޕްރޮގްރާމާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.